لقد زان البلاد ومن عليها إمام المسلمين أبو حنيفة بآثار وفقه في حديث كآيات الزبور في الصحيفة، فما في المشرقين له نظير ولا في المغربين ولا بكوفة، وكيف يحل أن يؤذى فقيه له في الأرض آثار شريفة. فقد قال ابن إدريس مقالا صحيح النقل في حكم لطيفة بأن الناس في فقه عيال على فقه الإمام أبي حنيفة. বর্তমান মুসলমান অলর তিন্নান বড় বড় রোগর চিকিৎসা গরিবি। এই রোগত সমস্ত মানুষ বেগ্গুন আক্রান্ত। আলেম আওয়াম, গরিব ধনী, ব্যবসায়ী কর্মচারী, নেতা কর্মী, ইংরেজি শিক্ষিত, আরবি শিক্ষিত, যত প্রকারর মানুষ আছে, বেশ আর হম, অধিকাংশ মানুষ এই তিন্নান রোগে আক্রান্ত। এই রোগিনর যথাযথ চিকিৎসা যদি নঅ অয়, ইমান পরিপূর্ণ অইতো নঅ, ইমানর মইধ্যে ঘাটতি আই যাইবো, আমল ডাক অই যাইবো। মওতর বিছানত গেলে শয়তানি ধুকাত ফরি হয়তো ইমান হারা অইয়েরে মৃত্যুবরণর আশঙ্কা আছে। আল্লাহ বেগ্গুনরে হেফাজত গরুক। এই তিন্নান রোগ যদি এর হনো মানুষত্তুন থাহে, মানুষ ইবা দুনিয়া আখেরাত বরবাদ যাইবল্লাই এই তিন্নান রোগিনেই যথেষ্ট। হওয়ান রোগ? তিন্নান। এতাল্লা আল্লাহ এই আয়াত ইবার মইধ্যে তিনুয়ান রোগর চিকিৎসা গরের, ইমানদাররে ডাক মারের। يا أيها الذين آمنوا। আল্লাহ ডাক মারের দে, ও আঁর আদরগিয়া বন্দা। আদরগিয়া বন্দা কিয়ল্লা হইলাম? আল্লাহ দয়া গরি গিয়ে দে, এত বছর ফরেও আঁই ইমানদার। নাকি নিজর হাবিলতি ইমানদার অইলাম দে? আঁরা যে ইমানদার, ইয়ান নিজস্ব ক্যাপাসিটি দি, যোগ্যতা দি, নাকি আল্লাহ দয়া গরি গিয়ে দে আঁরার উঅর? আর নইলে আঁরা তো হনোদিন রসুল ন দেইলাম। আবু জাহেলে রসুলরে দেইক্যে নে ন দেহে, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম? আঁরার রসুলরে ন দেহে? আবু জাহেল ইমানদার নে বেইমান? ইবা রসুলরে দেইয়েরও ইমান আনি ন ফাইল্লো, আর আঁই রসুলরে ন দেইয়েরও 1500 বছর ফরে আঁই ইমানদার। ইয়ান আল্লার দয়া ছাড়া তো আর কিছু নাই। এতল্লা يا أيها الذين آمنوا মানি, ও আঁর আদরগিয়া বন্দা, আঁই আল্লাহ দয়া গরি দেই, আদর গরিয়েরে, স্নেহ গরি, মুহাব্বত গরি, তোঁয়ারে ইমানদার বানাই দেই। সুবহানাল্লাহ। আল্লাহ ডাক মারের, اجتنبوا كثيرا من الظن। 1 নম্বর রোগ, বেশাবেশি ধারণাত্তুন নিজরে বাঁচো। মানুষর প্রতি বদগুমানি গরন, হারাপ ধারণাত্তুন নিজরে বাঁচো। সবসময় একে অপররে হারাপ ধারণা ন গরিবো। হনো ইমানদার একজন আরেকজনরে হারাপ ধারণা গরিত ন ফারে। চাহে অনে রাতিয়া তাহাজ্জুদ ফইত্তো উইট্টন, আরেকজন চুরি গইত্তো উইট্টে, অনে ইবারে চুরির ধারণা ন গরিবেন। ভালা মাইনষর ধারণার দ্বারায় মানুষর অন্তর পরিবর্তন অই যায়গই। ভালো মানুষর ধারণার দ্বারাইও অনেক সময় মানুষর অন্তর পরিবর্তন অয়। এতল্লা আঁরার মুরব্বি অলে মাদ্রাসার তালেব এলম অলে বলে মৌলভী সাব ডাইতো। এই মৌলানা এন হই ডাক মাইত্তো, কিয়ল্লাই? বড় বড় ওলামায়ে কেরাম অলর জুবানদি এই মৌলানা শব্দ ইবা বাইর অইতে অইতে ফোয়া ইবা দাওরায়ে হাদিস ফইজ্জন্ত ফরি আলেম বননর তৌফিক অইবল্লাই। ইবা উগ্গুয়া দোয়া। اجتنبوا كثيرا من الظن। বেশাবেশি ধারণাত্তুন বাঁচো। কিয়া? হদ্দে إن بعض الظن إثم। অনেক ধারণা আছে দে গুনাহ। যেমন, হনো উগ্গা মানুষরে যদি অনে হারাফ ধারণা গরন, ইয়ান গুনাহ নয়? হনো দলিল নাই, ডকুমেন্ট নাই, এনে অনে আকল হাডাইয়েরে, বুদ্ধি গরিয়েরে, এন অইবো দে ফান লার, এইল্লা হইয়েরে মানুষর প্রতি ধারণা গরন, ইবা কি? গুনাহ ন? অনর হাছে সুস্পষ্ট হনো প্রমাণ নাই। এনে হই দিলেন দে, গুস্তাখে রসুল, দুশমনে রসুল, নবী অলির শত্রুরা। ইয়ানর পক্ষে অনর হনো কি নাই? ন মাতে, দলিল আছে না? তই বাস স্টেশনর স্লোগান এড্ডইল্লে, আটাজারি মাদ্রাসার গেইটত আইলে আবার স্লোগান পরিবর্তন অয় দে। ঘটনা কি? ও ভাই, আঁই তো অনরে ঠেস মারিদ্দে ন, গেইল দিদ্দে ন, অনর বিবেকর হাছে প্রশ্ন গরিদ্দে, অনে জানন না? হাটহাজারীওয়ালায় যে নবীর লাই শত্রুতামি রাখে, অনর হাছে প্রমাণ কি? হাটহাজারীওয়ালায় যে অলি ন মানে, অনর হাছে প্রমাণ কি? অনে সাধারণ মানুষর সামনে এত বড় এক্কান বদগুমানি গরি দিলেন দে, আরো মাইকর মাধ্যমে লক্ষ লক্ষ মানুষ সাক্ষী গরি, এই জমিনত বিচার ন অইলেও আল্লাহর আদালতত বিচার অইবো। আল্লাহর আদালতত বিচার অইবো। মানুষরে বদগুমানি ন গরিবান। নবীরে মহব্বত গরইন্না বাড়িলে ভালা না হমি গেলে ভালা? তা আঁই যদি হই, নবীরে শুধু মহব্বত আঁরা গরি দে, ইতারা ন গরে দে, আঁরা জানি দে, ইতারা ন জানে দে, নবীর মহব্বত গরইন্না বাড়ি গিয়ে দে না হইম্যে দে ইয়ান? হমি গিয়ে দে ন? আর আঁরা হইদ্দে না, মহব্বত তোঁয়ারাও গরো, মহব্বত আঁরাও গরি। মহব্বত বেশ গরইন্না অইলে নবীর দাম বাড়িবো। আঁরা যারা মহব্বত গরইন্না আছি, আঁরার দামও বাড়িবো। তো অনে কে শুনশুন ভাগ ভাগ গরি ফেলাইতেন, পৃথক গরি ফেলাইতেন, ইতারা গরে, ইতারা ন গরে। ইয়ান এক্কান বদগুমানি ন? ইয়ানও গুনাহ ন? এতল্লা মানুষ অলর ব্যাপারে বদগুমানি গরন, হারাফ ধারণা রাখন, ইয়ান মারাত্মক গুনাহ, কবিরা গুনাহ। ইয়ানত্তুন বাঁচিবল্লা সর্বপ্রথম আল্লাহ নির্দেশ দেদ্দে, اجتنبوا كثيرا من الظن, মানুষ অলর ব্যাপারে বদগুমানিত্তুন, হারাফ ধারণা গরানিত্তুন নিজেও বাঁচো, আরেকজনরেও বাঁচাইবল্লা সহযোগিতা গরো। আল্লাহ তৌফিক দোক, আমিন হও। 2 নম্বর, ولا تجسسوا, মানুষর দুষর ফিছে ন ফরিগিয়ো। এই রোগখান এহন মুসলমান অলর সমাজত বেশি। বিশেষ গরি মোবাইল যেত্তে বারি, ফেসবুকর মাধ্যমে একজন আরেকজনর দুষ্প্রচারর প্রতিযোগিতা লাগাইয়ে মুসলমান অলে। কিছুদিন আগে এক জাগাত উগ্গা খ্রিস্টান, খ্রিস্টান অলর ধর্মীয় নেতা ফাদরি, ন চিনো? ফাদরি মানি ঠেং ধরন ন। খ্রিস্টান অলর ধর্মীয় নেতা। ইবা এক্কান অনৈতিক হাজত ধরা হাইয়ে, বেকইশ্যা হামত। যিয়ান প্রচারযোগ্য নয়, মাইনষে জানিত ফারে দে এইল্লা দুষ নয়, লুকাই রাহা ফরে দে এইল্লা দুষ। এহন এই দুষান আরেকজনর ক্যামেরার মইধ্যে ছবি গরি লইয়ে। তইলে অপরাধী একজন, অপরাধী ইয়ানর রেকর্ড আরেকজনর আতত। খ্রিস্টান অল চালাক, আঁরা মুসলমান অল বেকুব। খ্রিস্টান অল এ ব্যাপারে খুব চালাক। কেনে? ইতারা যেত্তে জানিত ফাইরগে, ইতারার ধর্মীয় নেতা, ধর্মীয় ইতারার যেই গুরু আছে, ইবার এক্কান দুষ অইন্যজনর মোবাইলত রেকর্ড অই গিয়ই, ইয়ান যেত্তে খ্রিস্টান অলে জানিত ফাইরগে, এই দুষান রেকর্ডটান লইবল্লাই, পিকচারগান লইবল্লাই, ছবিয়ান লইবল্লাই, ইতারা টিঁয়া তুলাতুলি গরি, কুটি কুটি টিঁয়া হরচ গরি গিয়ে শুধু ওই এক্কান ছবি লইবল্লাই। তারা চিন্তা গরেদ্দে, আঁরার ধর্মীয় নেতার এই দুষান যদি ফেসবুকর মাধ্যমে তামাম পৃথিবীত ভাইরাল অই যাগই, তামাম পৃথিবীত যদি প্রচার অই যাগই দে অয়, খ্রিস্ট ধর্মর বদনাম অইবো, ধর্মর বদনামত্তুন রক্ষা গরিবল্লাই কুটি টিঁয়া হরচ গরি নিজর ধর্মীয় নেতা, ধর্মীয় ফাদরির এক্কান দুষ আরেকজনর হাছে আছে দে, কুটি কুটি টিঁয়া দিয়েরে পিকচার ইয়ান কিনি লই ফেলাইয়ে, প্রচার গইত্তো ন দে। হনে? খ্রিস্টান। আর আঁরা মুসলমান অলে কি গরি দে? নিজর ফকেটর টিঁয়া দি এমবি ঢুকাই একজন আরেকজনর দোষ, এক আলেম আরেক আলেমর দোষ মোবাইলর মাধ্যমে প্রচার গরি দে। ও মুসলমানর যুবক অল, অনে ইন প্রচার গরিয়েরে নির্দিষ্টভাবে সাময়িকভাবে অনে এক্কা গরি পরিচিতি অইলান দেরি, অনরে মাইনষে চিনিল দেরি, কিন্তু ক্ষতি কি হইতে রাননি? যার দোষ প্রচার গরি গিয়ন, এই দোষীয়ানে অনরে দোষারোপ বানাইয়েরে মৃত্যুর আগে আগে আল্লায় অনরে জাতির সামনে বেইজ্জত গরিবো। মানে আরেকজনর দোষ প্রচার গরি গিয়ন দে। আবার ইতারা ফেসবুক অলায় বেয়ান উগ্গা সিস্টেম গরি দিয়ে দে, মানুষ ভুলি গেলেও ভুলি ন যায় ফান। 1 বছর বাদে বাদে ঘুরি আবার আইয়ে বলে। আবার আইয়ে দে ন? তইলে আঁই উগ্গা মানুষর দোষ প্রচার গরি গিয়ে দে গত বছর আজিয়ার দিনত। এন উত্তরে দে ইবা দোষ ইয়ান গরি গেরি। ইয়ার ফরে ইবা আল্লার হাছে ক্ষমা প্রার্থনা গরি, তওবা গরি, ইবা আল্লার হাছে পবিত্র অই গিয়ই, আল্লায় ইবারে মাফ গরি দিয়ে। 1 বছর ফরে পোস্ট ইয়ান যেত্তে আবার ঘুরিয়েরে আঁর এডে আইস্যে, আঁই আবার শেয়ার মারি দিলাম দে। এইল্লা গরে না ন গরে? এইল্লা যারা দোষ প্রচার গরে, মৃত্যুর আগে আগে দোষ যে যিয়ান প্রচার গরের, এই দোষে মানুষ ইবারে দোষারোপ বানাই আল্লায় বেইজ্জত গরিবো। এতাল্লাই মানুষ অলর দোষর ফিছে ন ফরিবান। অনত্তু এক্কান জিনিস একজনে হতা লুকাইতো চার, অনে ইয়ান ফুনিবার ফিছে ন ফরিবান। খাজা আজিজুল হাসান মজজুব রহমতুল্লাহ আলাই, হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইর খলিফা। ইবা উগ্গা ইংরেজি শিক্ষিত মানুষ, প্রফেসর। কিন্তু থানভী রহমতুল্লাহ আলাইর দরবারত যাই নিজর জীবনত এন পরিবর্তন আইস্যে দে, ইবা আটাজারি মাদ্রাসার মুহাদ্দিস সাবর নান অই গিয়ে। টুফিয়ে, দাড়িয়ে, জুব্বায়, ফরিয়ে, ইবা এন পরিবর্তন অইয়ে দে। উগ্গা ইংরেজি শিক্ষিত মানুষ, সরকারি উগ্গা প্রফেসর, ভার্সিটির উগ্গা প্রফেসর, ইবার দাড়ি, টুফি, জুব্বা, সুন্নতি আমল এন ভাবে অইয়ে দে, ইবা আটাজারির মুহাদ্দিস সাবর নান লাগের দে ইতি। রেলত গরি সফর গরের। খাজা আজিজুল হাসান মজজুব রহমতুল্লাহ আলাই, হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইর খলিফা। থানভীর দরবার ইয়ান এন দরবার দে, যিবা গেইয়ে ইবা পরিবর্তন অইয়ে, যিবা গেইয়ে ইবা পরিবর্তন অইয়ে। রেলত বইস্যে দে এডে বলে দুইজন ইংরেজি শিক্ষিত মানুষ হতা হঅর, হতা হঅর দে ইংলিশত হঅর। হডে? ইংলিশত। কিয়া? মানুষ উনে চিন্তা গরের দে, হঅদে এডে আছে দে ইবা তো মৌলভী সাব। মৌলভী সাব মানি ইংরেজি ন জানিবো। মৌলভী সাব মানি ইবা ইংরেজি ন বুঝিবো। আঁরার গোফন হতা ইন আঁরা ইংলিশত সারি ফেলাই। ওই দুইজন মানুষ উনে চিন্তা গরের দে। এহন ইবা যে ইংরেজি শিক্ষিত, ইবা উগ্গা কলেজর প্রফেসর, ইয়ান ওই দুইজন উনে। ও মানুষ থিয়াই দেইক্যে দে ইতারা এক্কা বইবল্লাই বলে। এক্কা সামনে আইবেন না হনো? বেশি হনো হাস্তা অইলে যাই গইত্তে ফারিবেন। ই বই ফুনা ফরে দিলে ওয়াজও ন অয়। বড় বড় আলেম অল সামনে আইবো। এনে যারা বইবেন নিয়ত আছে, এক্কা সামনে আই যান গেছে। লা ইলাহা ইল্লাল্লাহ। সামনে আইয়ন। লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। খাজা আজিজুল হাসান মজজুব ইংরেজি শিক্ষিত দে ইয়ান ইতারা ন জানে, এতল্লা হঅদে ইবা মৌলভী সাব ফাল্লার, আঁরার গোফন হতা আঁরা ইংলিশত হই। এইল্লা বউত মানুষ আছে তো, আলেম অলল্লা হতা হইবো সেদে মাঝে মাঝে ইংরেজি ঢুকাই দিয়ে এডে। তো আলেম অলত্তুনও মাঝে মাঝে এডে আরবি ঢুকাই দিয়া ফরে। কিয়া? ন বুঝে দে যেত্তে ইবা, যেত্তে নিজর লিয়াকত যাইত্তো চা, তো আলেম অল বই কে থাইতে, ইতারাত্তুনও মাঝে মাঝে হই ফেলা ফরিবো দে আরবি। এবার ইবা হইবো, হুজুর, মাঝেদি উগ্গা শব্দ হইয়ন দে ইবা ন বুঝি। কি? আর তুঁই ইন্দি উগ্গা হইয়ো দে ইবা আঁই ন বুঝি। দুনিয়া উজা উজি অই যাগগই, সামনে হতা হইলে ডইল্লা হইয়ো। খাজা আজিজুল হাসান মজজুব থানভী রহমতুল্লাহ আলাইহির খলিফা। রেলত বইস্যে দে এডে, ওই দুইজন উনে যেত্তে ইংরেজি ভাষাত হতা হঅর, খাজা সাব হঅদ্দে বলে, "ও, তোঁয়ারা ইংরেজিত ন হইয়ো, ইন আঁই বুঝি যাইর গই।" কিয়ল্লা হইত ফারো নি? আঁর দাড়ি দেইক্যো দে, জুব্বা দেইক্যো দে, আঁরে মৌলভী সাবর নান লাইগ্যে দে, ইংরেজি ন জাইন্যুম বুলি ঠারি, তোঁয়ারা গুফন হতাইন ইংরেজিত হঅদ্দে, আঁই আরবি ন জানি, আঁই ইংরেজি জানি। সুবহানাল্লাহ। এই শোন, থানবী রহমতুল্লাহ আলাইহির হাতত হাত রাখিয়েরে, এই জাগাত ইবাত্তু এন এক্কান বুঝা গিয়ে দে, ইবা ঠার ফাইয়ে দে, এই মানুষ্যুনে হতাইন আঁত্তু লুকাইতো চার, এতল্লাই ভাষা চেঞ্জ গরি, ভাষা পরিবর্তন গরি হঅর। আঁই যেত্তে ইংরেজি জানি, এহন ইতারারে হই দঅন আঁর দায়িত্ব, যেহেতু ইতারা হতাইন আঁত্তুন লুকাইতো চার। আঁরা ফাইরগিয়ুম নাইলে হনো দিন? হ্যাঁ, আঁরা তো ঘুমর ভান ধরি বই থাই দে, হতাইন ফুনিবল্লাই নাক টানি দে। আবার ইতে হঅদ্দে ঘুম ফানলার, লর বউত গরন ন লর দে, আবার হঅ ফিলে। এই হঅনর ফরে ইতে আবার চোখ তুইল্লে, ওই এ, আঁর লাইব্রেরিত যারগই গইল্লে, ইয়ান ফাঁস গরি দিয়ুম দে। এবার এক হাজার নাস্তা হাবা ফরে ইতারে, আর নইলে ইয়ানর ডর লাগাই। ওয়ালা তাজাসসাসু, একজন আরেকজনর দুষর ফিছে ন ফরিবান। ওইত্তারে আল্লাহ পাক রব্বুল আলামিন এই বন্দা যিবা দুষী মানুষ আছে, ইবা ভিতরে ভিতরে আল্লাহর হাঁছে তওবা গরি ফেলাইয়ে। আল্লাহর হাঁছে তওবা গরি ফেলাইয়ে। তুই ইবা তো ফাক অই গিয়ই, আঁই ফচার গরিয়েরে আঁই কে বাঁচি যাইতাম মুই। এতল্লা একজন আরেকজনর দুষ ফচার ন গরিগিয়ুম। একজন আরেকজনর প্রতি খারাপ ধারণা ন গরিগিয়ুম, একজন আরেকজনর দুষ ফচার ন গরিগিয়ুম, দুষর ফিছে ন ফরিগিয়ুম। আল্লাহ আঁরারে তৌফিক দঅক, আমিন হঅন। 3 নম্বর আরেক্কান জিনিস অইয়্যে দে গীবত। কি হইলাম দে বা? গীবত চিনিবার আগে ঘিবাত চিনা ফরিবো। আঁরার চিটাগাঙর মইধ্যে উগ্গুয়া ঘিবাত হয়। ঘিবাত। রমজানত ফোঁইত্তা একবার হাই, আর হদুন ঘি দিয়েরে হাই। এডে হাই নে, মুরুব্বি অল কিয়া হাই নে? ও ফোঁইত্তা ঘি দিয়েরে ন হাই? মজা, মজা না? হ্যাঁ? ঘিবাত যিবা আছে ইবা মজা। যারা হায় তারা হইত ফারিবো। হদ্দে ঘিবাত যেন মজা, বর্তমান মুসলমান অলল্লাই গীবত ঘিবাতত্তুনও বেশ মজা। গীবত গরন ইয়ান ঘিবাতত্তুনও বারা কি? বেশি মজা। এহন হয়তো হুজুর আঁরা গীবত হডে গরির? ইতে গরেদ্দে ইয়ান ন হইতো হদ্দে না। ইন গীবত অইবো না? ইতে তো ইয়ান গরের, দুষ ইয়ান। ইতে তো আছে দে দুষ্যান আঁই হইলে গীবত অইবো না? আচ্ছা, অনে হন চাই, আঁছা হতার নাম গীবত না মিছা হতার নাম গীবত? আঁছা হতার নাম গীবত, মিছা হতার নাম অইয়্যে দে বুহতান, অফবাদ, ইয়ান গীবতত্তুন আরো মারাত্মক। সাহাবায়ে কেরাম অলত্তুন আল্লাহর পয়গম্বরে ফুছার লর, আতাদরুন, সিগায়ে জমা মুজক্কর হাজের, উপস্থিত যারা সাহাবি অল আছিল, রসুল ইতারাত্তুন ফুছার লদ্দে, মাল গীবা, ও আমার সাহাবি, গীবত কাকে বলে তোমরা জানো? গীবত হারে হয়, তোঁয়ারা জানো না? সাহাবায়ে কেরাম অলে কি হর? আল্লাহু ওয়া রাসূলুহু আ'লামু। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অলর আদব শিষ্টাচার আছিল দে কি রকম? হনো এক্কান বিষয় যদি আল্লাহর পয়গম্বরে জিজ্ঞাসা গরে, জাননর ফরও আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল জানিয়েরেও হইতো দে আল্লাহ এবং আল্লাহর রসুলে ভালো জানে। ইয়ান অইয়্যে দে সাহাবায়ে কেরাম অলর আদব শিষ্টাচার। আল্লাহর পয়গম্বরর জবানে মুবারকত্তুন ফুনিবল্লা বুলি, আগ্রহ গরিবল্লা বুলি, ইতারা আশা এবং আকাঙ্ক্ষা গরি বই থাইতো দে, জাননর ফরও হইতো দে, আল্লাহু ওয়া রাসূলুহু আ'লাম, আল্লাহ এবং আল্লাহর রসুলে ভালো জানে। ঠিক তেমনি ভাবে আল্লাহর পয়গম্বর যেত্তে ফুছার লইয়্যে, আতাদরুনা মাল গীবা, গীবত হারে হয় অনরা জানন নে? সাহাবায়ে কেরাম অলে হদ্দে, ক্বালু আল্লাহু ওয়া রাসূলুহু আ'লামু, আল্লাহ এবং আল্লাহর রসুলে ভালো জানে। ফাক্বালা, আল্লাহর পয়গম্বরে গীবতর পরিচয় দের, যিকরুকা আখাকা বিমা ইয়াকরাহু। আল্লাহর পয়গম্বরে বয়ান ফরমার, গীবত হয় দে অইদ্যবানে একজনে অপরজনর এন কিছু দুষর হতা, এন কিছু হতা হন, এন কিছু হতা বর্ণনা গরন, যিন ইবার হানত হবর গেলে অথবা ইবার সামনে হোয়া গেলে ইবাত্তুন নাপছন্দ লাইবো, হষ্ট লাইবো, ইয়ানরে হয় দে গীবত। অইদ্যবানে একজনে আরেকজনর বিষয়ে এন কিছু হতা হইয়্যে, যে হতা ইনর দ্বারায় ইন যদি ইবার হানত ফোঁছে, অথবা ইন যদি ইবার সামনে সামনে হোয়া যাইতো, এ বেচারা হষ্ট ফাইতো, ইবাত্তুন নাপছন্দ লাগিতো, ইবাত্তুন দিলর মইধ্যে হারাফ লাগিতো, এই হতা ইন অইদ্যবানে ইবার বিয়াফারে অইন্য জাগাত হঅন, ইয়ানরে হয় দে কি? ইয়ানরে হয় দে গিবত। এহন সাহাবায়ে কেরাম অক্কলে প্রশ্ন গরের, ইয়া রাসূলুল্লাহ, আফারাআইতা ইন কানা ফীহি মা আকুল? আঁই হইদ্দে ইন যদি আঁর ভাই ইবাত্তুন থাহে? ফাকালান নাবিয়্যু সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইন কানা ফীহি মা তাকুলু ফাকাদ ইগতাবতা, ওয়া ইন লাম ইয়াকুন ফীহি ফাকাদ বাহাত্তা, আও কামা ক্বালা আলাইহিস সালাতু ওয়াসসালাম। আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আমার সাহাবী, অনে যেই হতা ইন হইতো লাইগ্যোন, ইন যদি যার হতা হইতো লাইগ্যোন, ইবার ভিতরে যদি ইন থাহে, দুষ ইন যদি ইবাত্তুন আছে, আছে দে দুষ ইন যদি অনে বর্ণনা গরন, ইবারে হয় দে গিবত, নাই দে এইল্যা এক্কান দুষ অনে হই দঅন মানি, ইয়ান অইয়্যে দে বুহতান, অফবাদ, গিবতত্তুন বারা আরো বেশি মারাত্মক। ইয়ান গিবতত্তুন বারা আরো বেশি মারাত্মক। এতাল্লাই রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফত বয়ান ফরমাদ্দে, আল গীবাতু আশাদ্দু মিনাজ জিনা, জেনার গুনাত্তুন বারা গিবতর গুনা মারাত্মক। কিয়া? এই জিনিস্যান মুহাদ্দিসিনে কেরাম অক্কলে বিভিন্নভাবে বুঝাইয়্যে। জেনার গুনা কিভাবে গিবতত্তুন বড় অইবো? গিবতর গুনা কেনে জেনার গুনাত্তুন বড় অইবো? গিবত ইয়ান তো এক্কান সামাইন্য গুনা, জেনার গুনা ইয়ান তো মারাত্মক গুনা। দেহার মুখত এইল্যা লাগেদ্দে ন? কিন্তু না, আল্লাহর পয়গম্বরে ফরমাদ্দে, গিবতর গুনা ইয়ান জেনার গুনাত্তুনও মারাত্মক। কিয়া? নম্বর 1, জেনার গুনা ইয়ানরে মানুষে গুনা বুলি মনে গরে। ন যে? জেনার গুনায় মাইনষরে গুনা বুলি মনে গরে। জেনার গুনা যারা গরে, ইতারা মনে গরে না গুনা গরি। এতাল্লাই জেনার গুনা ইয়ানরে মাইনষে গুনা হিসাবে মনে গরিয়েরে গরে। গিবতর গুনা যিয়ান আছে ইয়ানরে গুনা উদ্দো মনে ন গরে। এতাল্লাই গিবতর গুনা ইয়ান জেনার গুনাত্তুনও, ন মাতে, জেনার গুনাত্তুনও মারাত্মক, আশাদ্দু হদ্দে। জেনার গুনাত্তুনও গিবতর গুনা মারাত্মক। 2 নম্বর, জেনার গুনা যেহেতু গুনা হিসাবে মনে গরিয়েরে গরা গেইয়্যে, একদিন না একদিন তওবা গরানি আইবো না ন আইবো? ন আইবো? তওবা ন গরে মাইনষে? আবার আঁরা যিবা বর্তমান তওবা গরি, আঁরার তওবা গরানি দেইলে তওবায় আঁসে বলে। আঁরা তওবা গরি দে হইল্যা, আতর মইধ্যে তসবি, মুখর মইধ্যে এস্তেগফার, অথবা আত ইয়ান এডে সুয়ার হন, হ্যাঁ? আতর মইধ্যে তসবি, মুখর মইধ্যে কি হন না? এস্তেগফার। আবার দিলর মইধ্যে পরিপূর্ণ নিয়ত আছে দে, সুযোগ ফাইলে আবার গরিগিয়ুম। সুযোগ ফাইলে, সবহ বর কফ তওবা বর লব দিল পুর আজ জওকে গুনাহ। সবহ বর কফ তওবা বর লব দিল পুর আজ জওকে গুনাহ। মাসিয়ত রা খন্দা মি আয়দ জ ইস্তিগফারে মা। মাসিয়ত রা খন্দা মি আয়দ জ ইস্তিগফারে মা। হয়তো তওবা গরে দে, আতর মইধ্যে তসবি লইলে, মুখর মইধ্যে ইস্তেগফার হইলে, দিলর মইধ্যে যদি পরিপূর্ণভাবে গুনা ইয়ানর আগ্রহ থাকে, গুনায় বলে আঁসে, গুনায় হদিন তওবা গরাত নমো। হইয়েরে গুনায় আঁসে। তওবা মানে কি? দিলর মইধ্যে পরিপূর্ণ প্রতিজ্ঞা থাআ ফরিবো দে, আর জিন্দেগির মইধ্যে গুনা ইয়ান ন গরিগিয়ুম। ইয়ান পরিপূর্ণ প্রতিজ্ঞা আইলে, গরিগিয়ে দে ইয়ানর পরিপূর্ণ লজ্জিত অইলে, তই হয় দে তওবা। এন আঁরা যিবা তওবা গরি, তওবা, তওবা, ইবা তওবা ন। এ তওবাত্তুন তওবায় নিজে তওবা গরে। এ তওবাত্তুন তওবায় নিজে তওবা গরে। বন্দায় যদি গুনা গরে, আল্লার হাঁছে যদি তওবা গরে, আল্লাহ মাফ ন গরিবো? আল্লাহ হদ্দে, তুই তওবা গইত্তে দেরি অইবো দে, আঁই আল্লাত্তুন মাফ মাফ গইত্তে দেরি অইতো নয়। এতাল্লাই জেনার গুনা ইয়ানরে যেহেতু গুনা হিসাবে মনে গরি গরিগে, একদিন না একদিন তওবা গরনর সুযোগ অইবো না ন অইবো? গিবতর গুনারে যেহেতু গুনা তো মনে ন গরে, এডে তওবার হতা আইয়ের না? হ্যাঁ? এতাল্লাই গিবতর গুনা জেনার গুনাত্তুনও মারাত্মক। 3 নম্বর, জেনার গুনায় মানুষরে নরম বানায়, মানুষরে ছোড বানাই ফেলায়। কিয়া, উগ্গুয়া মানুষ যদি জেনা গরে, ইবা সব সময় ডরত থায় দে, হায়রে আঁই গইর্গি দে গুনা ইয়ান, আর কিয়ে হনো জানিবো না? গুনা হয় দে ইয়ানরে নয় না? والإثم ما حاك في صدرك وكرهت أن يطلع عليه الناس. গুনা হারে হয় দে? গুনা হয় দে যিয়ান মানুষ অলর দিলর মইধ্যে সব সময় তড়প থাইবো, সব সময় সন্দেহ থাইবো, সব সময় তরদ্দুদত থাইবো, এবং ইবায় নাপছন্দ গরিবো দে, ইয়ান হনো মাইনষে জানিবো নি, ইয়ানরে হয় দে গুনা। এই গুনাগার যেত্তে জেনার গুনা গরি ফেলায়, এত্তে দিলর মইধ্যে এক্কান সব সময় ডর আই যাগই, হায়রে ইয়ান হনো মাইনষে জানিবো নে। জেনার গুনায় মানুষরে নরম বানায়, মানুষরে নরম বানায়। আর গিবতর গুনায় মানুষরে ধরো অহংকারী বানায়। ইবা যেত্তে দোয়ানত বই বই এন হয়, ইতে এন, ইতেত্তু এন আছে, ইতে দুষি এন গরিগে, ইন বেগ্গিনর বিপরীত মফহুমে মুখালেফ অইয়ে দে, ইতে এন, আঁই গম, ইতে হারাফ, আঁই গম। এই ইয়ানর দ্বারায় গিবতর গুনায় মানুষরে অহংকারী বানায়, জেনার গুনায় মানুষরে নরম বানাই ফেলায়। আল্লার হাঁছে অহংকারী মানুষর দাম নাকি নরম মানুষর দাম? যিবা যত নম্র অইবো, আল্লাহ ইবারে তত উঅরে তুলিবো। এতল্লা হাদিস শরীফত আছে দে, যেত্তে বন্দায় ফুঁইত্তে উডি তাহাজ্জুদর নামাজ ফরে, উজু বানাই, তাহাজ্জুদ ফরি, এবার তেলাওয়াত গরি, আল্লার হাঁছে হাত টানিয়েরে হয়, "ও আল্লাহ, দুনিয়ার মানুষ বেগ্গুন ঘুম, আঁই উডি গিয়ি দে নয় নে? ও আল্লাহ, আঁই ঠান্ডা ফানি দি উজু বানাইয়ি দে নয় নে? ও আল্লাহ, আঁই থিয়াই থিয়াইয়েরে তাহাজ্জুদ ফরগি দে নয় নে? অনে আঁরে মাফ গরি দঅ।" ইবা উগ্গুয়া হোয়ানির সিস্টেম। আর উগ্গুয়া সিস্টেম আছে দে, ইবা অইয়ে দে নরম ভাবে। ইবা ফোঁইত্তে উইট্টে ঠিক, উইট্টে, উজু গরিগে, তাহাজ্জুদ ফরিগে। কিন্তু ইন বেগ্গিন ইবায় নিজে গরিয়েরও, নিজে গরিগে বুলি ন হঅর। কি হঅর? যারা নাকি আল্লাহওয়ালা হনো বুজুর্গর সোহবত ফাইয়ে, হনো আল্লাহওয়ালার লয় সম্পর্ক গরিগে, ইতারার হোয়ানির সিস্টেম অইয়ে দে ভিন্ন, হোয়ানির সিস্টেম ভিন্ন। ইতারা ফোঁইত্তে উডিয়েরে কি হয়? উইট্টে দে নিজে, হয় কি? পরওয়ারদেগারে আলম, তামাম পৃথিবীর মানুষ বেগ্গুন ঘুমত, বেগ্গুন ঘুমন্ত অবস্থাত, অনে দয়া গরি আঁরে জাগ্রত গইল্লেন। আঁত্তুন হনো শক্তি ন আছিল জাগ্রত অইবার, অনে আঁরে জাগ্রত গইল্লেন। পরওয়ারদেগারে আলম, অনে আঁরে জাগ্রত গরি ঠান্ডা ফানি ব্যবহার গরিবার শক্তি অনে দান গরিগিয়ন। আঁর হনো যোগ্যতা নাই। অনে ঠান্ডা ফানির যোগ্যতা, ঠান্ডা ফানি ব্যবহার গরনর যোগ্যতা দিয়ন দেই। আঁই ঠান্ডা ফানি দি উজু বানাইত ফাইল্লাম, অনে কোমরর মইধ্যে বল দিয়ন দেই, শক্তি দিয়ন দেই, থিয়াই থিয়াইয়েরে তাহাজ্জুদর নামাজ আদায় গরিত ফাইল্লাম। পরওয়ারদেগারে আলম, ঘুমত্তুন জাগ্রত গইল্লেন, আবার ঠান্ডা ফানি ব্যবহারর শক্তিও দিলেন, আবার কোমরর মইধ্যে শক্তি দান গরি থিয়াইয়েরে তাহাজ্জুদর শক্তিও অনে দান গইল্লেন। পরওয়ারদেগারে আলম, আরেক্কান হামকা শুনছুন বাকি তাই যাইতই, ইয়ান অইয়ে দে অনে আঁর জিন্দেগির সমস্ত গুনাইন মাফ গরি দঅ। বন্দা যেত্তে নরম ভাষায় আল্লার মিক্কা নিসবত দিয়েরে হতাইন হয়, আল্লাহ পাক পরওয়ারদেগারে আলমে বলে আরশে আজিমর মইধ্যে ফেরেশতা অলরে লইয়েরে মুজাকারা গরে, ও আমার ফেরেশতা চঅ, প্রথম বন্দা যিবা আছে ইবায় কিভাবে হইয়ে, দ্বিতীয় বন্দা ইবায় কিভাবে হইয়ে। প্রথম বন্দা ইবায় হইয়ে দে, ও আল্লাহ, দুনিয়ার মানুষ বেগ্গুন ঘুম, আঁই উইট্টি দে নয় নে? ও আল্লাহ, ঠান্ডা ফানি দি আঁই উজু বানাই দে নয় নে? আঁই নামাজ ফরগি দে নয় নে? হদে ইবার এবাদতর মইধ্যে অহংকার আই গিয়ে, অহংকারী অলর এবাদত আমি আল্লার হাঁছে গ্রহণযোগ্য নয়। দ্বিতীয় বন্দা যিবা আছে, ইবায় হাম্মিন বেগ্গিন গরিগিয়ে দে নিজে। এরফরও হদ্দে আঁই আল্লায় জাগ্রত গরিগি, আমি আল্লায় ঠান্ডা ফানি ব্যবহারর শক্তি দান গরিগি, আমি আল্লায় কোমরর মইধ্যে শক্তি দান গরিগি তাহাজ্জুদ ফরিবল্লাই। আল্লাহ পাক পরওয়ারদেগারে আলমে বলে ফেরেশতা অলরে হইবো দে, আমার ফেরেশতা, তোঁয়ারা সাক্ষী থাহো, যেই বন্দা ইবা নরম অইয়ে, من تواضع لله رفعه الله, যেই বন্দা আঁই আল্লার সন্তুষ্টিল্লাই বুলি নিজরে নরম বানাই ফেলাইয়ে, নম্রতা এখতিয়ার গরিগিয়ে, নম্রতারে অবলম্বন গরিগিয়ে, আমি আল্লাহ ইবারে দুনিয়া আখেরাতর মইধ্যে বড় বানাই দিয়ুম। সুবহানাল্লাহ। مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, জেনার গুনাত্তুন বারা গিবতর গুনা মারাত্মক। গিবতে মানুষ অলরে অহংকারী বানায়। যারা নাকি মসজিদর ঘাঁডত বই বই, চার দোয়ানত বই বই, একজন আরেকজনর গিবত গরে, গিবত গরনর অর্থ অইয়ে দে আরেকজন হারাফ, আঁই ভালা। উগ্গা মানুষ জাহান্নামত যাইবল্লাই এদ্দুরিয়ানই যথেষ্ট, নাউজুবিল্লাহ। ইবা হারাফ, আঁই ন মাতে। ইবা হারাফ, আঁই ভালা। এই পৃথিবীত সর্বপ্রথম গুনা কি? সর্বপ্রথম অপরাধ কি? گفت شیطان من ز آدم بهترم، گفت شیطان من ز آدم بهترم، تا قیامت گشت ملعون لاجرم. خلقتنی من نار وخلقته من طین. ও আল্লাহ, আঁই ভালা দে, আঁই গম দে। পৃথিবীত সর্বপ্রথম অপরাধ ইয়ান ন গরিগিয়ে দে হনে? শয়তানে ন? এতাল্লাই আঁই গম, এই শব্দ ইবাই যথেষ্ট উগ্গা মানুষ জাহান্নামত যাইবল্লাই। উগ্গা মানুষ জাহান্নামত যাইবল্লাই নিজরে নিজে বড় মনে গরন, নিজরে নিজে বেগ্গুনত্তুন ফরিষ্কার মনে গরন, ইয়ানই যথেষ্ট। বড় পীর আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি। নাম ফুইন্যন না? কিয়া, ঘুমত থাহন নাকি? এ টাইমত নাম কেন ন ফুনো, মাঝে মধ্যে ন ফুনো? বড় পীর আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি। ইঁ হইতে কিয়ল্লা হইতারার নি? বউত কিয়ে মনে গরে দে আঁরা যারা আছি, দারুল উলুম দেওবন্দর অনুসারী, দেওবন্দি অল আঁরা যারা আছি, হদে উনে হদে বেগ্গিন ঠিক আছে, আমল তামল ফাক্কা, আঁডাজারি মওসাদ আঁডিলে দেহা যায় দে এব্বারে এনে সাহাবায়ে কেরাম অলর জমাতর মতো, কি সুন্নতর পরিবেশ, বাজামাত পাঁচ ওয়াক্ত নামাজ, ফোঁইত্তে উডিলে তাহাজ্জুদ, তেলাওয়াত, বেগ্গিন ভরপুর। শুধু এক্কান ন মানে দে, উডা ইয়ান কি, অলি ন মানে দে। আর কি বেগ্গিন ঠিক আছে। শুধু ন মানে দে কি? অলি। আচ্ছা, আঁরা অলি মানি নে ন মানি? তো ন মানিলে আঁরা বড় পীর আব্দুল কাদের জিলানীর হতা কিয়ল্লা হইর? ইবা অলি নয়? মাওলানা হাবিবুল্লাহ সাব রহমতুল্লাহ আলাইহি অলি নয়? হযরত মাওলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাইহি অলি নয়? হযরত মাওলানা আব্দুল ওয়াহেদ সাব রহমতুল্লাহ আলাইহি অলি নয়? হযরত মাওলানা সুফি আজিজুর রহমান সাব অলি নয়? ন মাতর ইতারা অলি নয় উন বেগ্গুন? শাইখুল হাদিস আল্লামা আব্দুল আজিজ সাব রহমতুল্লাহ আলাইহি আল্লাহর অলি নয়? মুফতি আজম মুফতি ফয়জুল্লাহ আল্লাহর অলি নয়? মুফতি আহমদুল হক সাব আল্লাহর অলি নয়? হযরত মাওলানা আব্দুল কাইয়ুম সাব রহমতুল্লাহ আলাইহি আল্লাহর অলি নয়? হযরত মাওলানা আব্দুল ওয়াহাব সাব আল্লাহর অলি নয়? মাওলানা হামেদ সাব রহমতুল্লাহ আলাইহি, উন বেগ্গুন আল্লাহর অলি নয়? ন মাতে, অলি অয় নে? তে হদ্দে অলি অইলে, এই নূর মসজিদর ঢাহাদি ইন্দিয়া, বেগ্গুন শুই থাইক্কে দে ন? তে তোঁয়ারা এক্কান মশারি ন দঅ দে আজ ফইজ্জন্ত। টিঁয়া নাই দে না? বুঝাই যার না আমার, টিঁয়া নাই দে না? আটাজারি মওসার মইধ্যে 8000 ছাত্র। তইলে দিনে একজনে যদি 1 টিঁয়ার দরে দিলে 8000 টিঁয়া ন? কিরে, 8000 টিঁয়া ন? 8000 টিঁয়ার মশারি কিনিলে গুরা মকবরা ইয়া হাবিবি গিরি গিরি ন ফারিবো? হ্যাঁ? ফারিবো না ন ফারিবো? তো তারফরও ন দেদ্দে মশারি, এক্কান ঘর ন গরেদ্দে, এনগরি জ্বরত ভিজেদ্দে। এতল্লা হইদ্দে এরি নবী অলির দুশমনেরা হুঁশিয়ার সাবধান। বাস স্টেশনত স্লোগান এড্ডইল্লা তাইলে, ইয়ো তো আইয়েরে আঁরাত্তু পরিবর্তন গরা ফরেদ্দে তোঁয়ারারে ঘিন দিবল্লাই এরি। তোঁয়ারা অলি কে ন মানো এতল্লা এরি। অলি মানি না আঁরা? হ্যাঁ? আগে দে অলি হারে হয় ইয়ান হ। ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. যারা আল্লাহর অলি, দুনিয়াইত তারার হনো টেনশন নাই, কবরত তারার হনো চিন্তা নাই, হাশরর মাঢত তারার হনো টেনশন নাই। যারা আল্লাহর অলি, ইতারারে যেত্তে কবরত রাহিয়েরে আই যাইবোই, আল্লায় ফেরেশতা অলর মাধ্যমে ঘোষণা দিয়াইবো দে, فأفرشوه من الجنة, জান্নাতর বিছানা লই যাইয়েরে বিছাই দঅ, وألبسوه من الجنة, জান্নাতর পোশাক আনিয়েরে পরিধান গরাই দঅ, وافتحوا له بابا إلى الجنة, জান্নাতল্লাই এবং ওই আল্লাহর অলির কবরল্লাই যোগাযোগ ব্যবস্থা কায়েম গরি দঅ। হইবো দে হনে? যদি প্রকৃত অলি অয়, বিছানা দিবো দে হনে? প্রকৃত অলি অইলে জন্নতি পোশাক, জন্নতি কাপড় পরিধান গরাইবো হনে? প্রকৃত অলি অইলে এই অলির কবরল্লাই, জন্নতল্লাই যোগাযোগ ব্যবস্থা কায়েম গরি দিবো হনে? এবার যারা অলি মানে, ইতারা যেহেতু ইবা আল্লাহর অলি দে ইয়ান বিশ্বাস গরি গিয়ে, অলি অইলে হনে দিবো? আল্লায় দিবো দে এডে কি আবার বন্দাত্তু দিয়েরে ফুরাই দিয়া ফরিবো না? নাকি আল্লায় দেদ্দি নঅর? এ বছর আল্লাহ এক্কা দুঃখত ফরি গিয়ে, নাউজুবিল্লাহ। বেগ্গিন দিনে ফারের তো, এতল্লাই আঁরাত্তু কিছু দিয়া ফরের দে না। হাটহাজারীর এমপি হন, ব্যারিস্টার আনিসুল ইসলাম মাহমুদ, সাবেক মন্ত্রী, এহনো নাকি মন্ত্রী হনো হবো, সে জিয়ান অয় এরি। এমপি সাহেবে যদি হয়, আঁই আলিপুরর মানুষ বেগ্গুনরে এক হপ্তা হানা হাবাইয়ুম। এহন এডে চার দোয়ানত ফানি ফুরাই দে একজনে যদি যাইয়েরে হয়, অনে ন ফাইল্লে আঁই চাইরজন হাবাইয়ুম। হতান হইলে অইয়ো। অনে ন ফাইল্লে চাইরজন আঁই হাবাইয়ুম। ইয়ান কি এমপি সাহেবর সম্মান বাড়িয়ে না হইম্যে? গুডা আলিপুরর মানুষ বেগ্গুন হাবাইত ফারের, চাইরজনল্লা বাজি যাইয়ুম দে না ওডা। ইন কি হইলি দে, তুই তো আঁর ইজ্জত ফানি গরি দিলি। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ভালা গরি বুঝিবেন, ধুকা ন হাইয়ন। মানুষ বেশ অইয়ে বুলি হকর দলিল নয়, বিদেশত্তুন আইস্যে বুলি হকর দলিল নয়। কিয়ামতর এক্কান আলামত অইয়ে দে, কিয়ামতর আগে আগে মানুষ অলে নাহক জিনিসরে হকর দলিল বুলি মনে গরিবো। ইয়ান এক্কান কিয়ামতর আলামত। ও এনকা গরর, এডে কা যর, হুমারে ন হইস। হুজুর কেবলা আইস্যে দে, যেদুন মানুষ গেইয়ে, আঁইও গেইয়ি দে। যেদুন মানুষ, ইয়ান দলিল না? যারা নাকি প্রকৃত আল্লাহর ওলি, ইতারারে যেত্তে কবরর মইধ্যে রাহিয়েরে আই যাইবোই, আল্লাহ পাক পরওয়ারদিগারে আলম আল্লাহর ওলির সম্মান রক্ষার্থে পোশাক ফরাই দিবো দে জন্নতত্তুন হনে? আরো আওয়াজ দি হঅ। বিছানা বিছাই দিবো দে জন্নতত্তুন হনে? যোগাযোগর ব্যবস্থা কায়েম গরি দিবো দে হনে? অলি দে ইয়ান যারা বিশ্বাস গরে, যেহেতু আল্লায় অলিরে দিবো, এতল্লাই আঁরাত্তুন দিয়া ন ফরের। যারা দের ইতারা অলি দে ইয়ান ন মানের দেই ঘর বাঁধি দের, অলি দে ইয়ান ন মানের দেই মোমবাত্তি জ্বলার, অলি দে ইয়ান ন মানে দেই মুসরি দের। কিয়া? অলি অইলে তো আল্লায় দিবো, ন অইলে ন দিবো, আঁত্তু দিয়া ফরের। সুতরাং আটাজারিগা ফটিয়াওয়ালা বেগ্গুনে অলি মানে, আঁরারে যারা অলির দুশমন ডাহে, গভীর দৃষ্টি দি চাইলে তারাই এক নম্বর অলির দুশমন। ہم ولی مانتے ہیں لیکن مشکل کشا مانتے نہیں۔ ہم ولی مانتے ہیں لیکن مشکل کشا مانتے نہیں۔ ہم تو زائر ان کے لیکن ہم ولد مانگتے نہیں۔ ہم تو زائر ان کے لیکن ہم ولد مانگتے نہیں۔ نور سے بھرپور ہے جب اولیاء کی مرقدی، موم قندیل اور بتی ہم جلاتے ہی نہیں۔ موم قندیل اور بتی ہم جلاتے ہی نہیں۔ আঁরা অলি মানি, ইতারার কবর জিয়ারত গরি, নাম্মান উছিলা দিয়েরে দোয়া গরি, কিন্তু তারারে সমস্ত সমস্যার সমাধানদাতা ন মানে। তারারে সমস্ত সমস্যার সমাধানদাতা হঅ না, ন মানি। সমস্ত সমস্যার সমাধানদাতা হন? আঁরা তারার জিয়ারত গরি, অলি বিদ্বেষী নয়, উন অলি দে ইয়ান মানি দে তো, আল্লাহ ইতারারে দিবো দে ইন বিশ্বাস গরি দে, আঁরাত্তুন এত্তু ঘরও বাঁধি দিয়া ন ফরের, মুসরিও দিয়া ন ফরের, বাত্তিও দিয়া ন ফরের। হদ্দে তো আঁরা দিদ্দে, তুঁয়ারা দর কা, এডে ন দিবো দে, এডে ন দিবো দে হারে, অলি ন অইলে, তো অলি ন মানে দে হনে? এ হতা ন বুঝন ন আইয়্যে? ইন বুঝিবল্লাই BCS cadre অওয়া ফরে? ইন বুঝিবল্লাই দরা ফরা ফরে? এনে গরগরিয়া চিটিংগিয়া ভাষাত হইলাম দে, ইয়ো ন বুঝিলে আর হত্তে বুঝিবা দে হঅ। বড় ফীর আব্দুল কাদের জিলানী রহমতুল্লাহ আলাই, ইবার হাছে বলে উগ্গুয়া মুরিদ 1 বছর ফইয্যন্ত সাধনা গরি, সাধনা গরি আইজ ইবা আইস্যে দে হদ্দে হুজুর, আঁই যাইরগই, আঁরে কিছু সবক দঅন। বড় ফীর সাবে সবক দিয়ে দে দুইয়ান। তুঁয়ারা তুঁই খোদা দাবি ন গরিবা, রসুলও দাবি ন গরিবা। ও মারে, হুজুর, আঁই অনর হাছে 1 বছর সোহবতত থাই, আঁই আবার খোদা দাবি গরি গিয়ুম দে অইলে গুমরা অই যাইয়ুম নে, নবী দাবি গরি গিয়ুম দে অইলে দজ্জাল অইয়ুম না? বড় ফীর সাবে হদ্দে হতা ন বুঝো। বউত সময় হতা ন বুঝিলে উল্ডান বুঝি বই থাই। তুঁয়ারে আঁই খোদা দাবি গইত্তো মানা গরি মানি, তুঁই যিয়ান অর্ডার দিবা, ইয়ানই 100% নিশ্চিত। অইন্য হনিকিয়ে কিছু মশওয়ারা দিতো চাইলে, হইতো চাইলে, ইনরে বৃদ্ধাঙ্গুলি প্রদর্শন গরি, তুঁয়ার গানরে 100% ভাবে মানাইতো চাইবা, খোদা দাবি গরনর মতো অফরাধ। ستاروں کے آگے جہاں اور بھی ہے، مقامات آہ و فغاں اور بھی ہے۔ নবী দাবি গরন মানি, তুঁই যিয়ান হইয়্যো, তুঁয়ার গানে 100% আঁছা, আর দুনিয়ার গুন বেগ্গুন মিথ্যা। নিজর ভিতর এইল্যা মন মানসিকতা আইয়ন মানি, নিজরে নবী দাবি গরন, নিজে যিয়ান অর্ডার দিবা, বেগ্গুনত্তু ইয়ানই মানা ফরিবো, আর কিয়র অর্ডার মানিত ফাইত্তো নয়। এইল্যা মন মানসিকতা নিজর অর্ডার উঅরে আইয়ন মানি, নিজে খোদা দাবি গরনর মতো। বড় ফীর সাবে হদ্দে, আঁই তুঁয়ারে ইয়ান বুঝাইতো চাই দে। এতল্লাই অহংকার ইয়ান আল্লাহ সইজ্য ন গরে। অহংকারর দ্বারা মানুষ যুগে যুগে অহংকারী অল বেগ্গুন পতন অইয়্যে। যারা নরম আছিল, এই সমস্ত জাগা ইন বেগ্গিন আঁরার মুরব্বি অলে আবাদ গরি গিয়ে দে, যদি প্রতিবাদী অইতো, এডে আইয়েরে আজিয়া হনো মানুষ, আঁরার হনো হতা এডে আই হঅনর সুযোগ আছিল নে? ইন আঁরা তো ন দে, ইয়ান মুরব্বি অলত্তু ফুন্নি দে। যদি আঁরার মুরব্বি অলে ধৈর্যশীল ন অইতো, যদি আঁরার মুরব্বি অল প্রতিবাদী অইতো, এই চট্টগ্রাম ফুরা ইয়ানরে এন ভাবে গ্রাস গরি ফেলাইতো দে শিরিক এবং বেদাতে, আজ ফইয্যন্ত মানুষ অলে গাছ ফুজা অদ্দে বাঁশ ফুজার মইধ্যে ফরি থাইতো দে এহনো ফইয্যন্ত। কিন্তু আঁরার মুরব্বি অলে ফিডা হাইয়্যে, মাইর হাইয়্যে, হতন ইট মাইর গিয়ে, হতন লাহরি মারি, যে যিন্দি ফারে ইন্দি নির্যাতন গরি গিয়ে, এক শব্দ আওয়াজ ন গরে, জিম হাডি সবর গরি, মানুষ অলর হাছে যাই যাই বুঝাই, আজিয়া মানুষ অলে শিরিক মুক্ত ইমান অদ্দে বেদাত মুক্ত আমলর উঅর এহনো যেদ্দুর প্রতিষ্ঠা আছে, ইন কেবলমাত্র আঁরার মুরব্বি অলর অবদান ছাড়া আর কিছু ন। এতল্লাই নিজে আল্লাহর হাছে নরম থাহ, নিজর ভিতর নম্রতা ইয়ান ফইদা গরি, আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন হন। ও হতা আইস্যে দে ইয়ত্তুন, জেনার গুনায় মানুষরে অহংকারী, নরম বানায়, গিবতর গুনায় মাইনষরে অহংকারী বানায়। কিবা গিবত গরেদ্দে ইবা হদ্দে আঁই গম, ইতে হারাপ, ইয়ানরে হয় দে অহংকার। এতল্লাই জেনার গুনাত্তুন বারা গিবতর গুনা মারাত্মক। আরেক্কান হারন অইয়্যে দে, গিবতর গুনা যিয়ান আছে ইয়ানর মইধ্যে বন্দার হকও আল্লাহর হকও। জেনার গুনা ইয়ান অইয়্যে দে আল্লাহর হক। আল্লায় মানা গরি গিয়ে, জেনার নিষেধ গরি গিয়ে, বন্দায় ইয়ান লঙ্ঘন গরি গিয়ে, হক নষ্ট অইয়্যে দে হার? আল্লাহর। কিন্তু গিবত যিয়ান আছে, এডে মিন ওয়াজহিন আল্লাহর হক, মিন ওয়াজহিন বন্দার হক। মিন ওয়াজহিন আল্লাহর হক, মিন ওয়াজহিন বন্দার হক। কেনে? হনো উগ্গুয়া মানুষ ইয়ত বইয়েরে একজনর গিবত গরি গিয়ে। যেতক্ষণ ফইয্যন্ত এই গিবতর শব্দ উন, ইবার হতা ইন, যার গিবত গরি গিয়ে ইবার হানত ন ফোঁছিবো, এতক্ষণ ফইয্যন্ত হার হক? আল্লার হক। ইবার হানত যদি ফোঁছি গেইয়ে অই যায়, এত্তে ইয়ান হার হক? বন্দার হক। এতল্লা হনো মানুষ অনে হনিকিয়ার গিবত গরি গিয়ন, ইবার হানত যাইবার আগে আগে যদি আল্লাত্তু মাফ চাই ফেলাইলে আল্লায় মাফ গরি দিবো। অর্থাৎ জেনার গুনার মইধ্যে আল্লার হক নষ্ট অয়, গিবতর গুনার মইধ্যে আল্লার হকও নষ্ট, বন্দার হকও নষ্ট। এতল্লা জেনার গুনাত্তুনও বারা গিবতর গুনা মারাত্মক। গিবতর গুনার দ্বারাই মানুষ অলর সওয়াব নষ্ট অই যায়গই। গিবতর গুনার দ্বারা মানুষ অলর কি নষ্ট অই যায়গই যে? সওয়াব নষ্ট অই যায়গই। একজন বলে সুফিয়ানে সওরির হাছে যাইয়েরে হদ্দে, হদ্দে, "ও ইমাম আবু হানিফা মানুষ কেন?" সুফিয়ানে সওরিয়ে হদ্দে, ইবা বেশি বহিল, কৃপণ। চাও না হন চাই, ইমাম আবু হানিফা কৃপণ নে সখী? বখিল নে সখী? দানী নে কৃপণ? দানী। ইবা যত বড় ব্যবসায়ী, তত বড় দানী, তত বড় ফকিহ, তত বড় মুহাদ্দিস, তত বড় মুজতাহিদ। ইমামে আজম আবু হানিফা রহমতুল্লাহি আলাইহি। কিন্তু সুফিয়ানে সওরিয়ে হদ্দে, ইবা কি? কৃপণ। তো মানুষ উগ্গুয়া ঢাহা দি আছে। ও, তোঁয়ারা মলইয়ে মলই দেই ন ফারে দে অইয়ে না? কেন? আঁই জানি দে, ইমাম আবু হানিফা সাব হইল্লা সখী, দানশীল। তুঁত্তু যেত্তে ফুছার লই ইমাম আবু হানিফা মানুষ কেন, তুঁই বখিল কেনে হইলা উয়া? ইবা তো দান গরে। কৃপণ মানি যিবা কিয়ারে কিছু ন দে না। সুফিয়ানে সওরি হদ্দে, ও হতা ন বুঝিয়েরে কে মাতো? আলেম অলর হতা বুঝিবল্লা আধা আলেম অওয়া ফরিবো। আলেম অলর হতা বুঝিবল্লাইও, উন কি আর আঁর নান মলই নি, দুটিক্কা মলই নি, যেতে বুঝদ্দে, উন তো সুফিয়ানে সওরি মানি ইবা ইমাম আবু হানিফার হামআসর নয় না? ইতারার হতা ইন বুঝিবল্লাইও তো এলম লাগে। হদ্দে তো তুঁই কৃপণ হইয়্যো দে, ইবা কি ন দে দে? হদ্দে ইমাম আবু হানিফা কৃপণ মানি ইবা হনিকিয়ারে সওয়াব ন দে দে। সওয়াব ন দে মানি, ইবা হনিকিয়ার গিবত ন গরে দে, গিবত গইল্লে সওয়াব যাগই দে এতাল্লাই। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, জুবানরে গিবতত্তুন বাঁচো, গিবতত্তুন বাঁচো। হদ্দে হুজুর, এ জমানার মইধ্যে ইন সম্ভব নে? অনে চেষ্টা গইল্লে আল্লায় তৌফিক দিবো। বন্দার হাম অইয়ে দে চেষ্টা গরন, তৌফিক দিবো দে হনে, বড় গরি হঅ। ইমামে বুখারী রহমতুল্লাহি আলাইহি, যিবায় বুখারী শরীফ লেইক্কে, আল জামিউস সহিহ, আল মুসনাদ, আল মুখতাসারু মিন উমুরি রাসূলিল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওয়া সুনানিহি ওয়া আইয়ামিহি। এই বুখারী শরীফর যিবা লেখক আবু আব্দুল্লাহ মুহাম্মদ ইবনে ইসমাইল ইবনে ইব্রাহিম, ইমামে বুখারী নামে যিবা প্রসিদ্ধ, যিবার লিখিত বুখারী শরীফর স্থান রুয়ে জমিনত, আসমানর নিচে জমিনর উপরে, কোরআনে শরীফর ফরে সবচেয়ে বিশুদ্ধ কিতাব অইয়ে দে বুখারী শরীফ। সেই বুখারী শরীফর লেখক ইমামে বুখারী রহমতুল্লাহি আলাইহি এক জাগাত লেহের, হদ্দে, ما غبت أحدا منذ علمني الله تعالى أن الغيبة حرام। ইমামে বুখারী রহমতুল্লাহি আলাইহি হদ্দে, আঁই যেদিন অইতে জানিত ফাইজ্জি দে গিবত হারাম, এদিন অইতে লইয়েরে আজ ফইজ্জন্ত এক শব্দ আঁই হনিকিয়ার গিবত ন গরি। সুবহানাল্লাহ। ইমামে বুখারী রহমতুল্লাহি আলাইহি জিন্দেগিত হনিকিয়ার গিবত ন গরে। আঁরার ফটিয়ার বোয়ালি সাব হুজুর রহমতুল্লাহি আলাইহি বলে হনিকিয়ার গিবত ন গরে। সুবহানাল্লাহ। হুজুরর রুমত যদি হনিকিয়া গিবত গইল্লে হুজুরে হইতো তো আস্তাগফিরুল্লাহ ফরো, শতান আইস্যে। তুঁইও হান্ডা ন হঅ, আঁইও হান্ডা ন হাই। তুঁই গইল্লা কা, আঁই ফুইল্লাম কা। আল্লায় দুনোজনরে মাফ গরি দউক। এরফরেও যদি গিবত গরইন্যা ইবা ন উডিলে বলে, বোয়ালি হুজুরে হইতো যে আঁই উডির। ইবা তো এক তর্জর মানুষ। সুল্লাম ফরাইয়ে হদ্দে তর্জুমায়ে কোরআন মুতালা গরি। সুজা হতা না? সুল্লামর নান কঠিন কিতাব। এই জমানার বাছা ছাত্র আঁরার উস্তাদ আল্লামা আইয়ুব সাব তারা, বুখারী সাব তারা রহমতুল্লাহ আলাইহি, উনি জমানার বাছা ছাত্র ন নে, ইতারারে সুল্লামর মতো কঠিন কিতাব ফরাইয়ে হদ্দে কোরআন শরীফ মুতালা গরি। তাসাউউর বিল কুনা মানে? তাসাউউর বিল কুনা, তাসাউউর বিল ওয়াজা, ইনর মানি চাইত্তার তকরির গরাত দিলে, ওরে বাপ রে বাবা, গুঁডা 2 সাপ্তা গেইয়ই। ন ফুরার হদে সুল্লামর তকরির। বোয়ালি হুজুর রহমতুল্লাহ দুই শব্দ দি তকরির গরি গিয়ে দে। ও তাসাউউর বিল কুনা মানি কুন হান মারি বুঝন, তাসাউউর বিল ওয়াজা মানি আইজে আইজে বুঝন। আসলে তো তিন চাইর ফিষ্টা যিয়ান হইয়ে, খুলাসা দে দিয়ান, তাসাউউর বিল কুনা বিকুনহি, বিল ওয়াজা বিওয়াজহি মানি, অদে অদে কুন হান মারি অইলে বিল কুনা, আইজে আইজে অইলে বিল ওয়াজা। সুবহানাল্লাহ। জিন্দেগিত হনিকার গিবত ন গরা হদ্দে বোয়ালি সাব। জিন্দেগিত। আঁরাও চেষ্টা গইল্লে ফারিগিম নে ন ফারিগিম? এতাল্লাই ইমাম আবু হানিফা রহমতুল্লাহ আলাই, ইমামে বুখারী, ইতারা যুদি জিন্দেগির মইধ্যে গিবত ন গরিয়েরে হায়াত হাডাইত্তারে, আঁই উদ্দা অনে চেষ্টা গইল্লে ন ফারিগিম? এতাল্লাই গিবত ন গরিগিয়ুম। গিবত গইল্লে ক্ষতি কি? ইমাম আবু হানিফা সাব হদ্দে গিবত গইল্লে হদ্দে মা বাফর ঘর। কিয়া? হদ্দে ঘরর টুনি ঘরত লাগো। ঘরর টুনি ঘরত লাগো। কিয়ামতর ময়দানত যেঁত্তে কিছু মানুষর আমলনামা আল্লার সামনে পেশ গরা যাইবো, ইতারা বলে আমলনামা চাইয়েরে হইবো দে, "ও আল্লাহ, ইবা আঁর ন ফাল্লার, হাতা ইবা আঁর ন ফাল্লার।" ও কেনে হদ্দে? হদ্দে এডে হজর সোয়াব দেইদ্দে। আঁই তো হনোদিন হজ ন গরি। সারিয়েরে এস্তেমাতত ন আই, টিঁয়া নাই দে। আঁই হজ হত্তু গরি? এডে আঁর আমলনামার মইধ্যে হজর সোয়াব দেইদ্দে আল্লাহ। আঁই তো হনোদিন জাকাত ন দি। ফরওয়ারদেগারে আলম, আঁর আমলনামাত জাকাতর সোয়াব দেহা যার, হারন কি? আঁই তো আমল ইন ন গরি, আঁর আমলর মইধ্যে ইন দেহা যার, আঁর আমলনামার মইধ্যে সোয়াব ইন দেহা যার, আঁই তো ঠার ন ফাইর, ইবা হনো আরেকজনর গো আঁর হাঁছে আই গিয়ে নি। আল্লাহ পাক পরওয়ারদেগারে আলম বন্দা ইবারে হইবো বলে, ও আমার বন্দা, তুঁই ফুরা জিন্দেগির মইধ্যে হজ ন গরো, ঠিক আছে, কিন্তু হাজি অলে বই বই তুঁয়ার গিবত গরি গিয়ে। জিন্দেগির মইধ্যে জাকাত ন দো, ঠিক আছে, কিন্তু জাকাত দইন্যা মানুষ অলে বই বইয়েরে তুঁয়ার গিবত গরি গিয়ে। যার হারনে যাই তুঁয়ার গিবত গরনর হারনে তারার হজর সওয়াব, জাকাতর সওয়াব তুঁয়ার আমলনামার মইধ্যে আই গিয়ে। এতাল্লাই যারা গিবত গরে নিজর অর্জিত সওয়াব ফিন মফত আরেকজনরে দি ফেলায়। ইয়াত্তুন বড় বেকুফ, ইয়াত্তুন বড় ডামিশ পৃথিবীত হনো গাছে বাঁশে ধরে ফান লাগের নে? এন শীতকালে ঠান্ডা ফানি দি উজু বানাই অর্জন গরি দে সওয়াব ফিন, এনে চার দোয়ানত বই বই আরেকজনরে দি ফেলাইতে মফত নয় নে? ও মাইনষে বাহবা দিবার লাই। ওডে ইতার ডাহা দিতে আইলে বউত নুয়া নুয়া হতা ফুনি। এডে সমাজত হডে কি অইয়ে ন অয়, বেগ্গিন ইতে হইত্তারে দে। ইয়ত যাইগই হদে ওডে। গফ জমে দে ইয়ত গেলে। গফ জমে দে ইয়ত গেলে। এন হই অনরে ফাম দিয়েরে, অনরা তাই গিবত্তিন বেগ্গিন গরার, কিয়ামতর মাঠত যাইয়েরে দেইবেন দে ফুরা আমলনামা হালি, গরিগিয়ন দে আমল ইন এক্কানও নাই, বেগ্গিন গেইয়ে। এতাল্লাই ইমাম আজম আবু হানিফা রহমতুল্লাহি আলাইহি ফরমাদ্দে, হদ্দে হনিকার গিবত গরা ফইল্লে হার গরিবা? মা বাফর ঘর। কিয়া? হদ্দে ঘরর টুনি ঘরত লাগুক। ঘরর টুনি ঘরর, সওয়াব ঘরত থক। আঁই আঁর মার গিবত গইল্লে আঁর সওয়াব ফিন হডে যাইবো? মার এডে যাইবো। আঁই যুদি আঁর বাফর গিবত গরি, আঁর সওয়াব ফিন আঁর বাফর এডে যাইবো। এতাল্লাই ইমাম আবু হানিফা রহমতুল্লাহ আলাইহির বেফারে আছে দে, জিন্দেগিত হুজুরে হনোদিন হনিকার গিবত ন গরে, হনিকিয়া যুদি হুজুরর গিবত গরি দে ইয়ান ফুনিলে, ডাইরেক্ট এক্সট্রা নাস্তা লইয়েরে বেড়াইতে যাইতো বলে। নাস্তা লইয়েরে বেড়াইতে যাইতো। কিয়া? হদ্দে ইবা যে উফরগান আঁর গরি গিয়ে পৃথিবীত কিয়ে গইত্তো ন। মানুষ উগ্গা বলে দোয়ানত বই বই ইমাম আবু হানিফা সাবর গিবত গরের। ইয়া, এত্তে হদুনে গইত্তো নি, ইয়ার হদুন বাইরে ইয়া। ইমাম আবু হানিফা সাব হাদিস জানে দে 17। ইবা মজাহাবর আবিষ্কার গরি শিরিকর মইধ্যে লিপ্ত গরি দিয়ে মানুষরে, ইবার হাঁছে হাদিস বেগ্গুন ন ফোঁছে, এতাল্লাই মজাহাব মানন ইন শিরিক, এন হইয়েরে, ইয়া আর হদুন অইলে ফাটি বাইরে ইয়া, ন অয়? নামাত ইন ইক্কা নাই দে, ন বুঝর দে। ইন ইক্কা টন উজু আর, চিটাং জিয়া সিটি এলাকা আছে ইক্কা আরো বেশি। দক্ষিণ চট্টগ্রামর মইধ্যে ইক্কা বেশি। মেইন প্রপারর মইধ্যে। রমজানত নারাজ ন অইয়ো ন ভাই। আঁই বিশ্বজয়ী হাফেজর বিরুদ্ধে ন, হাফেজর পক্ষে। কিন্তু আঁরার বিশ্বজয়ী হাফেজ অলরে এই তথাকথিত লামাজহাবি অলে লক্ষ লক্ষ টিঁয়া দিয়েরে রমজানত তারাবি ফরাই গোপনীয়ভাবে, গোপনভাবে লামাজহাবির ট্রেনিং দিয়ার দে। গোপন সূত্রে খবর লই চঅন গই। ওডে মসজিদ আঁরার ইয়ানত আই, কিয়া? আঁরার এডে বিশ্বজয়ী হাফেজে তারাবি ফরাইবো। বেহেস্তত গলাই দিবো বিশ্বজয়ীয়ে। এন হই তারা তো বেগ্গুন ফুইসাওয়ালা। লক্ষ লক্ষ টিঁয়া দি কন্ট্রাক্ট গরি বিশ্বজয়ী হাফেজ দি তারাবি ফরাইবো। ভিতরে ভিতরে গোপনে বৈঠকে বৈঠকে মানুষ অলরে মজহাবর প্রতি বিষোদগার, ইমাম আবু হানিফার প্রতি বিষোদগার, দেওবন্দি আলেম অলর প্রতি বিষোদগার এবং এই তথাকথিত লা-মজহাবির মিক্কা দাওয়াত দেদ্দে গোপনে। টের ন ফাইর আঁরা ইন। ইন লইয়া কিছু হইলে দুনিয়াত এক্কান জিনিস আছে এহন মুসলমান অলর আতত, ফেসবুক, আর কিছু নাই। কোরআনও নাই, হাদিসও নাই, কিছু নাই। ইন লই হনো গবেষণা অদ্দো নাই, শুধু 24 ঘন্টা গবেষণা ফেসবুক। জাতি একদম নিকৃষ্ট জাতিয়ে পরিণত অইয়ে। ইন লই হইবো হনে? আগর যেতুক্কুন মুরব্বি অলে ইন লইয়েরে ফোয়া অলরে সতর্ক গরি গিয়ে। ফলাফল কি অইয়ে আঁরার সামনে তো? বড় বড় বেয়াদব তৈরি অইয়ে দে এরি। এতল্লা এহন মুরব্বি অলে ইন আর ন হর। কিন্তু হক হতা ইয়ান অইয়ে দে হক। দারুল উলুম দেওবন্দর প্রায় 200-250 বছরর ইতিহাসর মইধ্যে এইল্লা হনো সিদ্ধান্ত নাই। ফেসবুকর লই আঁরার লাগি, আঁরার লই কিতাবি সম্পর্ক, উস্তাদর লই রুহানি সম্পর্ক। কিয়র মাধ্যমে অইয়ে দে? আজিয়া কিয়ল্লা বরবাদ যাইদ্দে? কি হারণে বরবাদ যাইদ্দে? ও যুবক ভাই, যেই সময় ফেসবুকত দর, এই সময় ইন কিতাব চাই চাই দঅ। সময় তো সামনে আছে। অনত্তু কা ফেসবুক গুতা ফরের, তামাম দুনিয়ার ফেসবুক অনরে লইয়েরে গুতাইবো। অনত্তু কা ইতার ফিছে দুঁরা ফরের। বিশ্বজয়ী হাফেজ, আঁরার মাথার তাজ। আল্লাহ আঁরার দেশর মইধ্যে আরো বাড়াই দোক, আমিন হঅ। কিন্তু ইতারারে যথাযথ নেগেরানি ন গরনর দ্বারাই, উনরে আহলে হাদিস অলে কিনি রোজার মইধ্যে এক মাস বিভিন্ন মসজিদত লই যাই গোপনীয়ভাবে এডে লা-মজহাবর প্রতি দাওয়াত দে। আর আঁরা ভিডিও গরি গরি ইন ছারি। হ্যাঁ, ইবা অইয়ে দে আঁরার অমুক বিশ্বজয়ী হাফেজ ইবার নোয়াজ। ইন চাই, নোয়াজ ন ফরি, এনে ফরর দিন চাই দে। আফসোস, শত আফসোস। আল্লাহ হেফাজত গরক, আমিন হন। ইমামে আজম আবু হানিফা রহমতুল্লাহ আলাইহি পৃথিবীর ইতিহাসত সর্বপ্রথম লিখিত আকারে হাদিসর কিতাব লেইক্কে দে হনে? বুখারী শরীফর আগে তো মুয়াত্তা ইমাম মালেক, আসাহুল কুতুব বাদা কিতাবিল্লাহ আছিল, মুয়াত্তা ইমাম মালেক। কিন্তু মুয়াত্তা ইমাম মালেকর আগেও হাদিসর কিতাব লিখিত আকারে সর্বপ্রথম হাদিসর কিতাব কিতাবুল আসার লিল ইমামিল আজম আবি হানিফাতান নুমান ইবনে সাবিত রহমতুল্লাহি আলাইহি। কেন বলে আবু হানিফা হাদিস জানে দে 17। আরগুন বেগ্গুন তুই জানস যে ন? সাধারণ মানুষ অলরে ধোঁকা দিবো। আইয়েরে হইবো দে, ও এই মসলার সমাধান ডাইরেক্ট আঁই তোঁয়ারে কোরআন হাদিস দি দিয়ুম, নাকি আবু হানিফার ব্যাখ্যা দি দিয়ুম, আবু হানিফার হতা দি দিয়ুম? ইয়র মইধ্যে উগ্গা ইস্কুলর ফোয়া কি জোয়াব দিবো? কোরআন হাদিস দি দঅ। আঁর তো আবু হানিফারে কিল্লা লার, কোরআন হাদিস দি দঅ। এই ধোঁকা হাই গিয়ে দে, ঠার ন ফাইদ্দে আঁর ভাই অলে। ও স্কুল কলেজ ইউনিভার্সিটির ছাত্র অল, অনর হাঁছে ধারে ধারে যাই, আঁই বুঝাই ন ফারিদ্দে ইয়ানল্লা আঁই অফরাধী, ইয়ানল্লা আল্লার হাঁছে জোয়াবদিহি অইয়ুম। এরফরও অনর হাঁছে হাত জোড় অনুরোধ গরিয়ুম, হনিক্যা আইয়েরে অনরে যদি হয়, এই মসলা ইবার সমাধান আঁই তোঁয়ারে কোরআন হাদিস দি দিয়ুম, নাকি আবু হানিফার ব্যাখ্যা দি দিয়ুম, অনে এত্তে কি জোয়াব দিবান? তুঁই কোরআন হাদিস কি বুইজ্জো, আবু হানিফা কি বুইজ্জিল? আগে ইয়ান যাচাই গরা ন ফরিবো না? আবু হানিফা তো আষ্ট জন সাহাবির লই সাক্ষাৎ অইয়ে। আবু হানিফার ব্যাপারে খুদ আল্লার পয়গম্বরে সালমানে ফার্সির মাধ্যমে আবু হানিফার সুসংবাদ আল্লার পয়গম্বরে দিয়ে। আবু হানিফায় কোরআন উদ্দা হাদিসর যিন বুইজ্জে, 1800 বছর ফরে আইয়েরে, 1500 বছর ফরে আই, 36 নম্বরর আসামি, ইউটিউবর ভিতরে ঢুকি ঢুকি, তুঁই কোরআন হাদিস বেশ বুইজ্জো দে আবু হানিফাত্তু। অনরে যদি হয়, এই মসলা ইবার সমাধান কোরআন উদ্দা হাদিসত্তু আঁই দিয়ুম, নাকি আবু হানিফায় যিয়ান হইয়ে ইয়ান হই দিয়ুম? অনে হইবান দে, তত্তু বারা আবু হানিফা হাজার গুণে বেশ বুইজ্জে উডো। রসুলর যুগল্লা আবু হানিফা বেশি হাঁছে। আবু হানিফা ডাইরেক্ট সাহাবিত্তুন ফন্না ফরিগিয়ে, আষ্ট জন সাহাবিল্লা সাক্ষাৎ অইয়ে। আবু হানিফা অইয়ে দে তাবেয়ী। আবু হানিফা কুরআনর 500 আয়াতত্তুন 11.5 লক্ষ মাসাইল বাইর গরিগিয়ে। তুই কি বুইজ্জস ইন কচু বুঝা আঁরে ন বুঝাইস, তুই ফাইল্লে আবু হানিফার ব্যাখ্যা আঁরে ফুনাই দিবি দে, আবু হানিফার উদ্দি টক্কর দিবাল্লা ন চাইস। তুই কি বুইজ্জস কচু? তুই আবু হানিফার নাম বুঝিবি না? মানুষ উগ্গার ঘরত বলে ও চুর ঢুইক্কে। চুরে চুরি গরের they in গিরসে দেহের। উজোরও গরি ন ফারের, গুলি ধইরগে দে। এহন যেবা অইস্যে চুর অল বেগ্গুন আইয়েরে ইতারে ধইরগে। এই হ, আঁরা যে চুরি গরিগি, ইন যদি তুই বাইরে হস, তোর বউ তিন তালাক। হারে? কুনু ন মাতের দে, হারে? চুররে ন, ঘরর মালিকরে হদ্দে। আঁরা চুর দে ইয়ান যদি বাইরে হনিকিয়ারে হইলে বউ তিন তালাক, ইয়ান হ। এহন ইতে হদ্দে, ও মারিল্লা সুন্দর বউ তিন তালাক হইতাম। ইতে নইলে মারির। হ্যাঁ, হইয়ার হতা আইচ্ছে। তারা চুর দে ইয়ান যদি বাইরে হনিকিয়ারে আঁই হই, আঁর বউ তিন তালাক। হ্যাঁ, হইয়ার ইতারা গেইয়ই। বাজারর মইধ্যে জিনিস ইন বেচের, ইতার সামনে ইতাত্তু কেন লাইবো? এহন ইতে, ইন আঁর জিনিস, ইয়া উনে চুরি গরিগিয়ে হইলে কি যারগই? মলই অলর দরবারে দরবারে দুঁরের। এনে মাইনষত্তু মলই ন লাই। ন? এনে মলই এব্বে ন লাই। কিয়ে মাডর ডাহর, কিয়ে কেলা হাইতো ডাহর, কিয়ে ইচ্ছে ডাহর, ইন, ইন, হ্যাঁ? এব্বে ন লাই। কে? কিন্তু যেত্তে এব্বেরে হলত বাজি যাগই, চুরিবার হনো উফায় ন থায়, আইয়েরে আস্তে গরি আল্লামা ইয়াহইয়া সাবরে সাক্ষাৎ, সৌজন্য সাক্ষাৎ করতেছেন। কি আজি একটা সৌজন্য সাক্ষাৎ করো? হ্যাঁ? মলইর এডে যার, বেগ্গুনে হদ্দে ও বউ শেষ। ইতারা চুর অলর বেফারে যদি হইলে তোর বউ তালাক, এডে আর হনো সুরত নাই। বউ শেষ অই যাইবোই। এন যেত্তে হইয়ে, হদ্দে এবার এক্কা হাম গরি, উন তো বেগ্গুন দুনিয়ার ফাতা মলই। আসল মলই বই থাইক্কে দে আটাজারি মহসার মসনদুল হাদিসত, আল্লামা শেখ আহমদ সাব, দামাত বারাকাতুহুম, ইবার এডে যা ফরিবো। যেন তেন মলই ফতুয়া দিত ফারে ন। এই যুগল্লাই সবচেয়ে বড় আলেম আছিল দে ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি। ইমাম আবু হানিফা সাবর হাঁছে আইস্যে, হুজুর, আঁই বড় এক্কা মুসিবতত ফরিগি। কি মুসিবত? হদ্দে রাতি আঁর ঘরত ঢুইক্কে দে ডাহাইত। জিনিস ইন দামি দামি বেগ্গিন লই যারগই। এহন যে বিশ্বদি আঁরে উগ্গা চোন গরাইয়ে দে, ইতারার চুরি ডাহাতি সম্পর্কে বারে যদি হই, আঁর বউ বলে তিন তালাক। এহন ইন আঁই হইয়ো ফেলাইয়ি। এহন ইতারা আঁর সাম্মতি জিনিস ইন, আঁর জিনিস ইন বেচের দে, ইতারা চুর দে ইয়ান হইলে বউ যারগই। এহন বউও থাকাই ফান, আঁর জিনিস ইনও আঁই ফাই ফান, এইল্লা হনো সুরত ব্যবস্থা আছে না? ইমাম আবু হানিফা সাব অবশ্যই আছে। সুবহানাল্লাহ। ব্যবস্থা অবশ্যই আছে। হদ্দে কেন গরি? চেয়ারম্যান সাবরে ডাহো। চেয়ারম্যান, মেম্বার, চৌকিদার বেগ্গুন ডাইক্কে, ডাইয়েরে হদ্দে এলাকাত যেদুক্কুন চুর ডাহাইত আছে, বেগ্গুনরে এক্কান রুমর ভিতর বাঁধো। তই এই ঘরর মালিক ইবারে দরজার উঅর তিয়া গরি রাহো, এত্তু উগ্গা উগ্গা বাইর গরিবো, যুন চুরি ন গরে, উন নেলিবার সতি যেত্তে ফুসার লইবো, ইবা তোঁয়ার চুর নে? চুরি ন গইল্লে ইবা হই দিবো, ইবা আঁর চুর নয়। চুরি গরিগিয়ে দে ইবা যদি আইয়ে দে ন মাতি থাইবো। হতা ন বুঝে। কিয়া? হইলি দিলে তো বউ যারগই। তাইলে ন মাতি থাইলে আঁরা বুইজ্জুম দে ইতে চুর। মানুষ ইবা হদ্দে হুজুর, ইয়ার আগদি হনো মলই এন হই কেন ফারে? হদ্দে হইত হত্তু ফারিবো। ইবারে হদ্দে ইমাম আবু হানিফা। চুরও ধরি গিয়ে, জিনিসও ফিরত লইয়ে, বউও দে। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহির মজহাব ইবা তো হনো একক মজহাব ন, 40 জন্যা বোর্ড আছিল। মারুফুল কোরআন মুফতি শফি আলাইহির রহমা ইবা মারুফুল কোরআন লেইক্কে দে এডে বলে 40 জন্যা বোর্ড আছিল। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহির মজহাবত 40 জন্যা উগ্গা বোর্ড আছিল, ফতোয়া বোর্ড। এডে বিভিন্ন ধরনর ওলামায়ে কেরাম অল বেগ্গুন উপস্থিত থাইতো। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি বলে এক সময় এইল্লা বইয়েরে মুজাকারা গরের, মাইয়াফুয়া উগ্গা বলে আইস্যে, বউত দূরত্তু দেইক্কে আইয়েরে। এহন এডে মানুষজন আছে দে, সামনে আই ন ফারে। তে ইবা কেন গইজ্জে, আফেল উগ্গা লই ছুরি এক্কান লইয়েরে হুজুরর এডে ফাটাইয়ে। ইমাম সাবর এডে। কি লই? আপেল আর ছুরি। ইমাম আবু হানিফা সাব কেনগরি কি ছুরি ইয়ান লই আপেল হাডি দিয়ে বাদ দি ফেলাইয়ে যাগই। অনে কি বুইজ্জন এডে? আঁই অইলে হইয়ুম দে, কেন বিয়াদব মাইয়্যা দেহন, আপেল তুই হাডি ন ফারস, উজুরর আতে হাডাইতে নিস না। لقد صان البلاد ومن عليها إمام المسلمين أبو حنيفة بآثار وفقه في حديث كآيات الزبور في الصحيفة، فما في المشرقين له نظير ولا في المغربين ولا بكوفة، وكيف يحل أن يؤذى فقيه له في الأرض آثار شريفة؟ فقد قال ابن إدريس مقالا صحيح النقل في حكم لطيفة، بأن الناس في فقه عيال على فقه الإمام أبي حنيفة. ইমামে আজম রহমতুল্লাহি আলাইহি আপেল হাডি দিয়ে, মাইয়্যাফোয়া ইবা আপেল ইবা লইয়েরে গেইয়ই। যারা নাকি উপস্থিত শাগির্দ অল আছিল, ইতারা হঅদ্দে, হুজুর, আঁরা তো হনো কিছু ন বুঝিলাম। উগ্গা মাইয়্যাফোয়া আইলো, আতর মইধ্যে আপেল অদ্দে ছুরি আছিল, অনর হাঁছে ফাটাইয়ে, অনে হাডিয়েরে দিলান, আবার গেইয়ই, ঘটনান তো কিছু ন বুঝিলাম। ইমামে আজম আবু হানিফা রহমতুল্লাহি আলাইহি ইতারারে হঅদ্দে, ইবা আঁত্তু উগ্গা মসলা ফুছার লইতে আইস্যে, আঁই জোয়াব দি দি। সুবহানাল্লাহ। হঅদ্দে কিয়া, তুই মুখে মাইত্যন দে ন দেইলাম, কেনগরি জোয়াব দিয়ন দে? হঅদ্দে ইবা আপেল লইয়েরে আইস্যে দে, আপেলর রং বাদ দি লাল, হন আপেল লাল। তার মানে ইবাত্তু এহন লাল রক্ত চলের। তে ইবা ফাক হঁত্তে অইবো দে, ইয়ান ফুছার গরিবল্লা আইস্যে দে আঁর এডে, আঁই আস্তে গরি হাডিয়েরে দিলাম, সাদা বানাই দিই, তার মানে সাদা যেত্তে বাইর অইবো এত্তে। আচ্ছা, ইন পৃথিবীত সাধারণ হনকিয়ে বুঝিবো নিয়া? ইন বুঝিবল্লা আবু হানিফার মাথা ন লাইবো না? তো অনে এই আবু হানিফারে যদি এত শ বছর ফরে আই জুতার দোয়ানর মইধ্যে বাদ দি থিয়াই থিয়াই আফা আইয়ন, আফা আইয়ন হই চঁরি গরি, মাসে 600 টিঁয়া বেতন ফাইয়েরে, তুঁই যদি 5 টিঁয়া দিয়েরে হাদিসর বই উগ্গুয়া কিনিয়েরে, অন্ধভাবে মজহাব মানা শিরিক, আমরা মজহাব মানি না, ডাইরেক্ট কোরআন এবং হাদিস মানি। আবু হানিফা কিচ্ছু জানে না, সব কিছু আমি জানি। তুই দশায় ওলাই দিন নি তারা। ইমামে আজম আবু হানিফা রহমতুল্লাহি আলাইহি ফুরা জিন্দেগিত হনিকার গিবত ন গরে। কিয়া? হদ্দে গিবত গরন মানি শুনছুন, ওর নিজর অর্জিত সোয়াব আরেকজনরে দি ফেলন। এই আরেকজনরে সোয়াব দিয়া ফরিবো দে এতল্লাই ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি জিন্দেগিত হনিকার গিবত ন গরে। এতল্লাই আল্লাহ ফরমাদ্দে, "ওয়ালা ইয়াগতাব বা'দুকুম বা'দা, আয়ুহিব্বু আহাদুকুম আন ইয়াকুলা লাহমা আখিহি মাইতান ফাকারিহতুমুহ।" একজন আরেকজনর গিবত ন গরিবা। হদ্দে হুজুর, অনরা গরন দে তো। বউত কিয়ে ন হইবো হালিয়া, হ্যাঁ, হালিয়া ওয়াজ গরি দে, কলেজর মাঠত, মেডিকেল গেইটত, গিবত আরাম, গিবত হারাম। উনে ওয়াজত বইবো গিবত ন গরে, হ্যাঁ, হইবো না ন হইবো? হদিন গিবত আছে দে আলেম অলল্লা গরন নান ওয়াজিব। হ, হদিন গিবত আলেম অলল্লা গরন নান ওয়াজিব। কিয়া? হনকিয়ে যদি ধর্মীয় হনো প্রকাশ্য বিধানরে বিকৃত গরি মানুষর সামনে প্রচার গরের, ধর্মীয় হনো প্রকাশ্য বিধান বিকৃত গরি মানুষর সামনে প্রচার গরের, কোরআনর হনো আয়াতর তফসিররে তফসির বির রায় গরিয়েরে নিজস্ব মতামত পেশ গরের মানুষ অলর সামনে, ইনর দ্বারা মানুষ গুমরা অই ন যাইবো? হতা ন বুঝর ইতারা। গুমরা অই ন যাইবো? তইলে এইল্লা যদি ধর্মীয় কোরআন হাদিস এবং শরীয়তর হনো বিষয় লইয়েরে হনকিয়ে প্রকাশ্য বিরোধিতা গরিয়েরে মানুষ অলর সামনে যদি ভুল প্রচার গরে, তহন উম্মতর উলামায়ে কেরামর মাথার উঅর জিম্মাদারি আই যাগই দে, সাধারণ মানুষ অলর ঈমান আকিদার হেফাজতর লাই, সাধারণ মানুষ অলর ঈমান আমলর হেফাজতর লাই, ওই মানুষ ইবারে হেয় প্রতিপন্ন গরি নয়, শালীনতার সহিত, নম্রতার সহিত, ভদ্রতার সহিত মানুষ ইবারে জাতির সামনে চিহ্নিত গরি দি, ইবার খণ্ডিত সেই বক্তব্য ইন যে ভুল, ইয়ানরে দলিল ভিত্তিক প্রকাশ গরি দঅন আলেম অলর লাই ওয়াজিব, আর নইলে মানুষ গুমরা অই যাইবো দে তাল্লাই। ইবা গিবত নয়, ইবা গরন্নান কি? ওয়াজিব। এতল্লা আঁরার উলামায়ে কেরাম অক্কলে যিন হয়, ইন হয় দে, মাইনষর ইমান আমল হেফাজতর লাই, এই মানুষ উনে ইতারারে আবার গাইল দে। অথচ ইতারা ইন হইয়্যে দে, ওয়া রসুলর বেফারে এই আকিদা ইয়ান অইয়্যে দে ভ্রান্ত আকিদা, তোঁয়ারা ইন বিশ্বাস ন গরিগিয়ো, কুরআন হাদিসর দ্বারা প্রমাণিত আকিদা অইয়্যে দে ইয়ান। এ হতান হুজুর ইবা হঅদ্দে, ইবায় ন মানে ইন? ইবা তো ইন মানে, ইবা ইন জানো। এরফরও রিস্ক লই অনর সামনে হইয়্যে দে, অনত্তু গাইল দিবাল্লাই নয়, অনর ইমান আমল হেফাজতল্লা হইয়্যে দে নয় নে হুজুর ইবায়, অনে কেনে গাইল দিবেন? এতল্লা এক প্রকারর গিবত আছে দে, যিন ন গইল্লে মানুষ অক্কলর ইমান আমল ধ্বংস অই যাইবোই, মানুষ বিভ্রান্তত ফরিবো, এইল্লা গিবত ইবা গরন্নান জায়েজ, বরঞ্চ ওয়াজিব। আর হদিন গিবত আছে দে, এনে অনর্থক, হনো হাম নাই, বই থাইক্কে, বই বইয়েরে হঅদ্দে টেম ন ফুরার, কিছু হঅ চা না। এইল্লার মইধ্যে যিন হয়, ইনরে হয় দে গিবত, ইন হারাম। এইল্লা অনর্থক যারা গিবত গরিবো, আল্লাহ পাক রব্বুল আলামিন কিয়ামতর ময়দানত জাহান্নামর মইধ্যে তারারে শাস্তি দিবো দে। ইতারাত্তু হদিন এক প্রকারর নোক্তা আইবো বলে লাম্বা লাম্বা। মেরাজ শরীফত গেইল দে আল্লাহর পয়গম্বরে, এই মেরাজর দিন রাতিয়া রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জাহান্নামত দেইক্যে দে বলে এক প্রকারর মানুষ, সামনে এভাবে লম্বা লম্বা নোক। ইতারা বলে ইন্দি নিজরে নিজে ওঁডের, এন গরি গরি আঁচুরের। আল্লাহর পয়গম্বরে বলে জিবরাইলত্তুন ফুছার লদ্দে, জিবরাইল, উন হন এভাবে নিজরে নিজে আঁচুরের দে, নিজরে নিজে এভাবে ওঁডি ওঁডির গুস্ত লামাই ফেলের দে? তই জিবরাইলে হঅদ্দে, الذين يأكلون لحوم الناس, উন অইয়্যে দে ওই মানুষ যারা দুনিয়ার মইধ্যে মাইনষর কি হাইয়্যে? গুস্ত হাইয়্যে। কি হাইয়্যে? মাইনষর গুস্ত হাইয়্যে। মাইনষর গুস্ত হঅন মানে গিবত গরন। মাইনষর গুস্ত হঅন মানে কি? গিবত গরন। এতল্লা আল্লায়ে কুরআনত ফরমাদ্দে, ولا يغتب بعضكم بعضا, একজন আরেকজনর গিবত ন গরিগিয়ম। কিয়া? হঅদ্দে أيحب أحدكم, তোঁয়ারার মইধ্যে হনকিয়ায় এ হতান ফছন্দ গরিবা না, মানি লইবা না, গম লাইবো না, أن يأكل لحم أخيه ميتا, নিজর মৃত ভাইয়র গুস্ত ভক্ষণ গরিবা, গুস্ত হাইবা, ইয়ান হনোদিন কিয়ে ফছন্দ গরিবা না? হঅদ্দে ইয়ান তো হনিকিয়ে ফছন্দ ন গরিবো। فكرهتموه, এক তো মাইনষর গুস্ত মাইনষে ন হায়, দুই নম্বর ভাইয়র গুস্ত ন হায়, তিন নম্বর মরা অইলে তো একবারেও ন হায়। গিবত ইয়ান হত মারাত্মক, এই জিনিস্সান বুঝাইবাল্লাই আল্লাহ পাক রব্বুল আলামিনে হঅদ্দে, গিবত গরন মানে আফন মৃত ভাইয়র গুস্ত হঅন, আফন মৃত ভাইয়র গুস্ত হঅন। এতল্লাই এই গিবতত্তুন নিজেও বাঁচো, অফররেও বাঁচো। হনিকিয়ে অনর সামনে গিবত গইল্লে অনে অয়তো নিজে উডি যন গই, নইলে ইবারে তুলি দিবেন। অয়তো নিজে উডি যাইবেন গই, নইলে ইবারে তুলি দিবেন। এতল্লা গিবত ন গরিবেন। ইয়ারা গিবত গরি দে রুজা লই। কি লই? রুজা লই রমজানত। সুফিয়ানে সওরি রহমতুল্লাহ আলাইহি হতা হইয়্যে দে, ইবার মজহাব অইয়্যে দে, হনিকিয়ে রুজা লই গিবত গইল্লে রুজা ভাঁঙি যাইবো। মানুষ উগ্গা বলে ফতুয়া লাগিয়্যে সুফিয়ান সওরির এডে, হুজুর, রুজা লইয়েরে আঁই গিবত গরি কেন অইবো? হঅদ্দে রুজা ভাঁঙি গিয়্যই। ও মার, এনক্যা হরাম অইলো। হনো মিক্কা এত্তের নাই নি হুজুর? না, না, গিবত গরি গিয়্যো না, হঅদ্দে গরি, রুজা শেষ, ভাঁঙি গিয়্যই। হঅদ্দে গই, ইয়াত্তু ডঁর মৌলইর এডে যাই। ইবা হঅদ্দে আঁই ইমাম আবু হানিফার এডে যাই, ইমাম সাবর হাঁছে আইস্যি। ইমাম আবু হানিফা সাব হঅদ্দে রুজা ন ভাঁঙে নি, তবে সোয়াব এক্কানও ন ফাইবা। ইবা হঅদ্দে দুনিয়ান তো ঘুরি গেরে হঅদ্দে ফানলার। কেন? ইবা ডাইরেক্ট ভাঁঙি যাইবো হইয়্যে, ইবা সোয়াব ন ফাইবো হইয়্যে, তো সোয়াব ন ফাইলে রুজা থাই লাভ কি? এতল্লা যারা বলে রুজা লইয়েরে গিবত গরে, রুজার ফরজিয়ত আদায় অইবো ঠিক আছে, কিন্তু রুজার সোয়াব ফাইতো ন, রুজার সোয়াব নষ্ট অই যাইবোই। গিবতর ইন মারাত্মক ব্যাধি, মারাত্মক ব্যাপক রোগ, ব্যাপক ক্ষতি গিবতর। ইন আঁই অল্প টাইমর মইধ্যে অনরে সংক্ষিপ্তভাবে যেদ্দুর ফাইর্গি বুঝাইয়্যি দে। গিবত ইয়ান দেহার মুখত দেহা যায় দে, গুনা উদ্দো নয়। গিবত ইয়ান গুনার নান লাগে না? গিবত মানি মনে গরি দে, ওরে বাপ রে বাপ, আরো যদি মাইক ফাই নেতা অলে, এডে তো ডাইরেক্ট মাইকত গরি গরি গরে দে। না? ইয়ানরে গুনা বুলি মনে উদ্দো ন গরি। বাজারে বাজারে চলের, ঘরে ঘরে চলের, মোবাইলে চলের, বৈঠকত চলের, সমস্ত জাগার মইধ্যে ওপেন ভাবে গিবতর এন প্রচলন অই গিয়্যই দে, অদূর ভবিষ্যতে এই গিবতর ওয়াজ যদি হনো মৌলইয়ে গরে, হঅদ্দে ইবা কি ফঅল অই গিয়্যে ফানলা। ইন ছাড়া মানুষ চলন সম্ভব? ইন কি ওয়াজ গরেদ্দে, কি হারাম? এন হইবো, আঁত্তু এইল্লা আশঙ্কা লাগেদ্দে। কিয়া? 24 ঘন্টায় 24 ঘন্টা যেত্তে মানুষ এক্কান হাজত লিপ্ত অই যাগই, হনিকিয়ে যদি ইয়ানর বিরোধিতা গরে, ইয়ান ইবা আর মানি লই ন ফারে। ফারে না? অনে যদি ইত্তারে এন হন, মোবাইল ব্যবহার গরন হারাম, এন হইলে এনে মাইনষে কি লই মারিবো, আমার কেন হইতে বেডিয়ার মলই নে, আফ্রিকার জঙ্গলত ফাটাই দি। কিয়া? 24 ঘন্টা মানুষর লাই, মোবাইলর লাই, এন এক্কান রাবেতা, এন এক্কান সম্পর্ক, এন এক্কান তাল্লুক অই গিয়্যই যে, এহন আঁইরে যদি হনো মৌলভী মুফতি সাবে ফতুয়া দে, ও মোবাইল ব্যবহার গরন হারাম এন হইলে, বেগ্গুনে হইবো দে ফঅল অইয়ে মানলা, তুই ন গরিবি, আঁরা গরিবি এন হইবো। ইয়ো গিবত ইয়ান মানুষর মুখে মুখে, বৈঠকে বৈঠকে, গাড়িয়ে গাড়িয়ে, জনসভায় জনসভায়, সমস্ত জাগাত এন ভাবে ওপেন অই গিয়ে দে গিবত ইয়ান, অদূর ভবিষ্যতে হনো ওয়ায়েজে, হনো বক্তায় যদি এরে আগামী 5-10 বছর ফরে গিবত সংক্রান্ত মানুষ অলরে যদি গিবত সম্পর্কে সচেতন গইত্তো চায়, মানুষ অল আঁসিবো। ইন কি হয়? ইন ন গইল্লে আঁরার রাজনৈতিক জনসভা জমিবো না, ইন ন গইল্লে বৈঠকত মজা উডিবো না, ইন ন গইল্লে গফ জমে না। এন হই হইয়েরে মানুষ অলে গিবত ইয়ানরে এভাবে প্রচলন গরি লইবো। অথচ রসুলে ফরমাদ্দে, গিবত ইয়ানর দ্বারাই মানুষ অলর দিলর মইধ্যে অহংকার সৃষ্টি অয়, গিবতর দ্বারাই মানুষত্তুন হিংসা আই যাগই। কিয়া? উগ্গুয়া মানুষ সাধারণত বই বইয়েরে যদি আরেকজনর গিবত গরে, হবরগান যদি ইবার হানত যায়, তে ইবা কি হইবো? ও মারে, ইতে আঁর হতা ইন হঅর নয় গজা, হতা। হায়রে শেষ। ইতারে গত রোজাত দিয়ি দে 2000 টিঁয়া। ওই সামনে হইতে কুছ দে আইয়ো কেনা। গরিগিয়ে গিবত, সৃষ্টি অই গিয়ে দে হিংসা। একজন আরেকজনর লাই হিংসা। এতাল্লাই গিবত ইয়ানে আরেক্কান গুনারও দাওয়াত দে। ইয়ান অইয়ে দে হিংসার গুনা। এতাল্লাই গিবতর গুনা জেনার গুনাত্তুনও মারাত্মক। গিবতর গুনা জেনার গুনাত্তুনও মারাত্মক। আঁরা যারা এডে উপস্থিত অই, এ তিন্নান অফরাধর হতা হইলাম। হওয়ান। আবার হাজিরা দির আঁই। অনরাত্তু লইদ্দে না, হাজিরা দিদ্দি। 1 নম্বর, মানুষ অলর প্রতি হারাফ ধারণা ন গরিগিয়ুম, বদগুমানি ন গরিগিয়ুম, মানুষ অলরে ভালা ধারণা গরিগিয়ুম। উগ্গুয়া মানুষ চেয়ারম্যানর ফোঁয়ারে আইয়ের। আগে আঁই বউ বউ কি হর? ওইয়ে। ইতে গেমু চইলর কন্ট্রাক্ট গরি দিয়ে নাকি, ইতে 2 কেজির দরে মারি দের, হনে হইবো। এ শুন শুন, অনর্থক। আঁই হনো কিয়ার হতাও ন হুনি, হনো লেহাও ন দেহি, হনো দলিল ডকুমেন্ট কিছু ছাড়া, ওই চেয়ারম্যানর ফোঁয়ারে আইয়ের কা, আঁই মনে মনে ধারণা গরি লইলাম দে, ওইয়ে। ইতেও কেন চেয়ারম্যানর ফোঁয়ারে ফিরি চইল টইল মারি দিবাল্লা চেষ্টা গরের দিয়া। ইন ন গরিগিয়ুম। এইল্লা মানুষর বেফারে হারাফ ধারণা ন গরিগিয়ুম, ভালা ধারণা ইন গরিগিয়ুম। উগ্গুয়া মানুষর বেফারে আঁই জানি দে, ইবা ফত্যেক দিন টাইম ইয়ানর মইধ্যে জুয়া খেলা হাইয়েরে আইয়ে। আঁই ইনতে আঁডি যাইরগই, আতিক্কা দে এদ্দিন ইয়ত্তুন ইবা উডিয়েরে আইয়ের দে, ইক্কাত্তু আইয়ের দে, আঁই ইবার জুয়া খেলা হাদ্দে ইয়ান ন দেই, মাথার টুফিও দেক্কি। তা আঁই মনে মনে যদি এন হই, ইয়ে চাও, এতদিন ওডা টুফি ছাড়া হাইয়ে নি জুয়া খেলা, ইয়ে টুফি দি হাইয়েরে আইয়ের দে। ইয়ে আঁই যদি মনে মনে এইল্লা ধারণা গরি, ইতে কেন ভালা অই গিয়ে ফানলার, ইয়ে তো টুফি দিয়েরে আইয়ের, নাকি নমাজ ফরি আইয়ের হনে হইবো। আল্লাহ তৌফিক দোক। এন হইয়েরে যদি আঁই ধারণা গরি দই, আঁর ধারণান দোয়া এন অইত ফারে দে, আঁই একজনর দোয়ার ধারণার দোয়া ইয়ানর হারনে মানুষ ইবার আমল পরিবর্তন অই যাইবো। সমাজ সুন্দর অই যাইবোই, সমাজ ঠিক অই যাইবোই। এতল্লা আঁরা হারাফ ধারণা ন গরিগিয়ুম, হারাফ ধারণা ন গরিগিয়ুম। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন। যারা উম্মতর মুক্তাদা আছে, মুক্তাদায়ে কওম, ওলামায়ে কেরাম আছে, ইতারাত্তুন মানুষ অলর হারাফ ধারণাত্তুনও বাঁচি থাহন দরহার। ইবা আবার মসলা অইন্য মিক্কা যারগই। আঁই জাতির রাহবর, হাজার হাজার মাইনষে আঁরে অনুসরণ গরে। এন হনো হাম আঁই ন গরিগিয়ুম, যিয়ানর হারনে সাধারণ মানুষ অলর মনত আঁর বেফারে প্রশ্ন জাগে। এইল্লা হনো হাম উম্মতর ওলামায়ে কেরাম অলে গরন্নান জায়েজ নাই। কিয়া? হযরত ইউসুফ আলাইহিস সালাতু ওয়াস সালামর বেফারে আছে দে, যেঁত্তে নাকি জুলাইখায় সর্বপ্রথম কি হইয়ে? জুলাইখা হইয়ে দে, وألفيا سيدها لدى الباب قالت ما جزاء من أراد بأهلك سوءا إلا أن يسجن أو عذاب أليم। দোষী অইয়ে দে জুলাইখা, নির্দোষ অইয়ে দে ইউসুফ, কিন্তু দোষ্যান পরিপূর্ণ চাপাই দিয়ে দে জুলাইখায় হার উঅর? ইউসুফ আলাইহিস সালাম। তই ইউসুফ আলাইহিস সালামে যদি এন হইতো, ওই, ইবা যেন হইয়ে রি, আল্লাহ যেন গরে সামনে যিক্কা যা ফরে যাইয়ুম দে রি, জিয়লত অইলে জিয়লত, রিমান্ডত অইলে রিমান্ডত। এন হই ন মাতি বই থাহন, ইয়ান হনোদিন হক্কানি ওলামায়ে কেরাম এবং নবীর ওয়ারিস আলেম অলর দায়িত্ব অই ন ফারে। আল্লাহ যেন গরে রি, ইক্কা নয়, সুগিরি এডে নয়। ইউসুফ আলাইহিস সালামে কি হইয়ে দে? সাথে সাথে জুলাইখায় অপবাদ দঅনর সাথে সাথে কি হইয়ে দে? قال هي راودتني عن نفسي। বাদশা সাব, আঁই নয়, ইবায় নিজর পক্ষত্তুন আঁরে ষড়যন্ত্র গইত্তো চাইয়ে দে। ইয়ান সাথে সাথে হই দঅন্নান নবী অলর দায়িত্ব আছিল। এহন ফুকাহায়ে কেরাম অলে লেইক্কে দে, যারা নাকি নবীর ওয়ারিস উলামায়ে কেরাম অল আছে, এইল্লা মিথ্যা হনো এলজাম আইলে সাথে সাথে মানুষ অলর উঅরে হারাফ ধারণার গুনাত্তুন জাতিরে রক্ষা গরিবল্লাই আলেম অলত্তুন ইয়ান সাফ গরি দঅন্নান প্রকাশ্য ওয়াজিব। আর নইলে অনর বেয়াফারে মানুষ অলর ধারণা পাল্টি যাইবোই, হারাফ ধারণা আইগেলোই, নাফরমানির মইধ্যে মানুষ এভেলেবল অইবো। এতাল্লা হারাফ ধারণা গুনাহ, হারাফ ধারণাত্তুন আঁরা বেগ্গুনে বাঁচি থাইক্কুম। 2 নম্বর, আরেকজনর হনো দোষ ইবায় লুকাই রাইতো চার, আঁরা দোষ ইয়ানর ফিছে ন ফরিগুম। দোষ ইয়ানর ও তাজাসসুস মানি হনো এক্কান জিনিস ঝাফাইয়া জিনিসরে কুরাই উঁডিয়েরে হদিন জিনিস তুলি ন ফেলাই নিবো। তাজাসসুস মানি ইয়ান শাব্দিক অর্থ। একজনে এক্কান দোষ লুকাই রাইতো চার আঁত্তুন, আঁই সুনসুন ইবার দোষ ইয়ান প্রচার কা গরি দিতাম। হাদিস শরীফত আছে দে, তিরমিজি শরীফর রেওয়ায়ত। قال رسول الله صلى الله عليه وسلم: إذا حدث الرجل الحديث ثم التفت فهي أمانة. এই হারাফ ধারণা, মানুষর দোষ প্রকাশ গরন, গীবত, এই তিন্নান জিনিসত্তুন আল্লাহ আঁরারে হেফাজত গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.